โต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ อิโตปะรัง สักจัง ธัมโม โสตะโพ ติ เอาละ โอกาสต่อจากนี้ไป กะเว้าธรรมะสู่กันฟัง โดยปรารภเหตุปฏิบัติธรรมประจำปีของวัดป่าโนนจิก เอา บ่ได้ถามพระอาจารย์เพิ่นว่าวันเกิดเพิ่นมื้อใด วันคล้ายวันเกิดเพิ่นบ่ อายุวัฒนมงคลเนาะ เพราะว่าฮู้แต่ว่าเพิ่นกำหนดมายาวนานหลายปีแล้ว วันที่ 8 วันที่ 9 มันเคยตรงกับพุทธสถานพระใหญ่เครื่องใน แต่ก่อนเที่ยวไปสวดพุทธมนต์ประจำทุกวันที่ 9 ของเดือน เที่ยวอยู่ 14 ปี เที่ยวสวดมนต์อยู่ 14 ปี โยมก็บ่อยากให้เซา ว่าเซาจั่งใดมันเฒ่าแล้ว เฒ่ามันบ่คือเก่าเด้ จะสิแล่นมาฮอดวัดก็ 6 ทุ่ม นอนอีกก็บ่หลับง่ายๆ โอ้ย มันสมพอควรเซาแล้ว ก็เลยเซา แต่ว่าก็ยังงานประจำปี มื้ออื่นเพิ่นก็สิลงแล้ว ลงมื้ออื่น ครบรอบประจำปี ฟังเทศน์เบิดคืนสอดแจ้ง สลับสวดมนต์ไปนำ ไปแล้ววันที่ 10 วันที่ 10 เพิ่นก็เชิญผู้ว่า เชิญแม่ทัพภาค 2 มา หลายๆ อย่าง แต่ละวัดมันก็เป็นว่าซั่นล่ะ จัดกิจกรรม ต้องมีงานอิหยังสักอย่างเนี่ย มันเด่นขึ้นมา วัดป่า วัดป่าก็บ่มีบุญผะเหวด เฮาก็เอางานปฏิบัติธรรม ปฏิบัติธรรม 3 มื้อ 5 มื้อ 7 มื้อ แล้วแต่ความพร้อมของแต่ละวัด วัดบ้านเพิ่นก็ประยุกต์มาคือกัน หน้านี่ก็บุญผะเหวด หน้าเงี้ยก็เริ่มสามวัด ส่วนวัดป่า วัดท่ง วัดที่ 4 นี่ ก็จัดปฏิบัติธรรม 3 มื้อ 3 คืน ตั้งแต่วันที่ 6 เดือนมกรา ไปจบลงวันที่ 9 เพราะว่าเกิดวันที่ 9 โยมเพิ่นก็อยากเฮ็ดใส่วันคล้ายวันเกิด เกิดมาโดนแล้วบ่ โดนเติบแล้ว 75 ปีแล้วยาย หลายคนก็ตายไปเนาะ หลายคนก็ 60 กว่า 70 ก็ตายไป บางคนก็ 80 หลวงพ่อปึ้มก็ 81 82 แล้ว เพิ่นยังแข็งแรงอยู่ แต่ว่าก็บ่แน่นอนเด้บาด หลักแปดล่ะ หลักแปดล่ะ ตามโบราณเพิ่นเว้า อาจสิลงเฮือนบ่ได้ 90 ปีขี้ไหลบ่ฮู้ 100 ปีไข้ก็ตาย บ่ไข้ก็ตาย คือหลวงปู่ศรีเฮา 102 ปีเพิ่นก็เบิดไปแล้ว มันเกณฑ์กำหนดอายุขัยของมนุษย์ มันก็อยู่ 75 ปี เลยไปก็สิบ่โดนดอก จั่งว่าภาวนาถี่เข้า ถี่เข้า ทุวัง ชีวิตัง ชีวิตเป็นของไม่แน่นอนเลย จักสิไปฮอดมื้อใด วันใด เดือนใด ปีใด พระกรรมฐานที่ดีที่สุดก็คือพระมรณาสติกรรมฐาน พิจารณาความตายทุกค่ำเช้าวันคืน เพื่อตัดฮัก ตัดโลภ ตัดโกรธ ตัดหลง ตัดความหยิ่งผยองว่าตัวสิอยู่อีกยาวไกล อันนั้นก็ของกู อันนี้ก็ของกู ถ้าเฮาเตรียมพร้อมมันก็ดีเด้ ถึงวันก็ตัดใจได้ ถ้าตัดใจบ่ได้ล่ะ สิ่งที่ผูกมัดรัดรึงนี่มันหลายแฮงเด้ แต่ว่าคุยกับอาจารย์อภัยอยู่บางคำ พอว่างก็ว่างเด้อ อย่ายึดอย่าถือ เดี๋ยวสิมาเป็นผู้จัดระเบียบอยู่ในวัดนี่ มันก็บ่ดี บ่ว่าพระบ่ว่าโยมเด้ ถ้าตัดใจบ่ได้ ห่วงอีหยังมันก็ไปอันนั้น อย่างอุปัชฌาย์หลวงปู่เสาร์อะ บ่ได้เคยอ่านประวัติ แต่เพิ่นก็บ่ได้ว่าเป็นอีหยัง เพิ่นเป็นคนเกิดอยู่เมืองโขง เมืองโขงก็คือเป็นอำเภอหนึ่งของนครจำปาสัก มันเป็นเกาะ เกาะบักใหญ่ เป็นอำเภอหนึ่งนั่นแหละ เอิ้นเมืองโขง บ่เคยได้เข้าไปหรอก ไปฮอดแต่เมืองขี้นาค เมืองขี้นาคก็ท่าข้ามไปเมืองโขง ก็บ่ได้ข้ามไป เพิ่นก็ไปมรณภาพอยู่พุ้น เพราะว่าบั้นปลายสุดท้ายของชีวิตเพิ่น แต่ก่อนก็จำพรรษาอยู่วัดสุปัฏ เฒ่าแก่ชรามาก็กลับไปหาลูกหาหลาน เป็นธรรมชาติของหลายๆ คน เมื่ออายุหลายขึ้น หลายขึ้น มันก็คิดถึงลูกถึงหลาน คือเชื้อสายลายล่อง ญาติโกโหติกา มันก็สิใช้เขา สิเพิ่งเขาอิหยัง มันก็ดีไปกว่าผู้อื่น ถึงบ่แม่นญาติซี้นะ เพิ่นก็ลงไปอยู่พุ้นติละบาด อยู่ต่อมาก็เลยมรณภาพไป มรณภาพไป เพิ่นก็บ่บอกสัตว์ดอก ก็ไปไสบ่ได้บาด ก็มาหยอกลูกหยอกหลานอยู่วัดนั่นล่ะ ถ้ามาอยู่วัดแล้วมันสิเป็นหยังบาด โอ้ย มันก็เป็นเบิดซุแนวแหล้วเนาะ เพราะว่าวัดนี่เป็นเทวดาก็ได้ เป็นเปรตก็ได้ อสุรกายก็ได้ สัตว์นรกก็ได้ เป็นหมา เป็นแมว เป็นหนู เป็น โอ้ย สารพัดก็ได้ วัดนี่มันเกิดอิหยังหลายๆ อย่างเด้ เกิดเทวดาก็อยู่นี่ เกิดเป็นพระอริยเจ้าก็อยู่นี่ เกิดเป็นเปรตก็อยู่นี่ โบราณเพิ่นยังเว้าเป็นคำคมไว้ว่า อยากเป็นเปรตให้เป็นทายก อยากตกนรกให้เป็นสมภาร เว้าให้มันคล้องจองไปซื่อๆ ดอกว่า เอาทายกก็อยากนี่แหละ อยากให้ศาลาแล้ว อยากให้มีกุฏิ อยากนั่นอยากนี่ ก็บอกบุญหมู่อยู่เรื่อยๆ แหล้ว มันก็คือเปรตตัวละ มันความอยาก ความอยากก็คือเปรตเพิ่นว่า อยากตกนรกให้เป็นสมภาร สมภารนี่ก็คือผู้มีภาระหนัก หนักในการรับผิดชอบ เสนาสนะ ศาลา โบสถ์ วิหาร กุฏิ คนมาอยู่ในวัด พระเณรสงฆ์องค์เณรอยู่ในวัด มันต้องดูแลรับผิดชอบอิหยังหลายๆ อย่าง มันก็คือหนักใจ ถ้ามาทำวัด บางเทื่อก็เผลอทำวัตร ทั้งๆ ที่สวดทำวัตรไปนั่นล่ะ ใจมันก็ไปนับกลอน นับไอ้ข่าวกุฏิอยู่ก็มี โอ้ ไป าลาก็บ่ทันใส่หน้าต่าง สิเอาหยังหนอ สิเอาไม้หรือสิเอาพลาสติก หรือสิเอาเหล็ก คิด เขาสวดจบฮอด สิหันธรรมายังต้อง มันฮอดบทใดแล้ว ข้าแต่คิดนับ สิใส่หน้าต่างศาลาอยู่พุ้น ข้าแต่คิดนำขาว นำสังกะสีสิมุงกุฏิอยู่ ถ้าเผลอมันก็ไปจั่งซั้น ใจนี่มันรักษายากที่สุด บาดนี้มาลงภาคปฏิบัติ การปฏิบัติก็คือมาเฮ็ดขึ้น ทำขึ้น ให้มันมีในกาย ในวาจา ในใจเฮานี่ล่ะ กายเฮาก็เอาศีลมาครอบไว้แล้ว บรรพชาคือการถือบวช เป็นอุบายเว้นจากการเบียดเบียนซึ่งกันและกัน เนี่ย มาบวชนี่เป็นอุบายเว้นจากการเบียดเบียนซึ่งกันและกัน บ่เอาแพ้ บ่เอาชนะกันใด พร้อมที่สิให้อภัย แต่ว่าใจเฮามันบ่ยอมง่ายๆ เด้ ต้องเฝ้าเบิ่งใจ มาเบิ่งใจ คืออิริยาบถที่เพิ่นพาปฏิบัติธรรมนี่ มันอยู่ในสี่อิริยาบถนั่นล่ะ แต่ส่วนมากก็อยู่นั่ง เดิน ยืนนี่ก็บ่ค่อยนิยมปานใด นิยมย่าง ย่างจงกรม นั่ง ขาก็บ่ใส่ มือก็บ่ใส่ ตาก็บ่ใส่ หลับไว้ เฝ้าเบิ่งใจบาดนี้ เอาลมหายใจเข้าหายใจออกนั่นล่ะ เป็นเครื่องกำหนดรู้ หายใจเข้าว่าพุท หายใจออกว่าโธ เอาพุทโธมาเป็นเครื่องผูกใจ ผูกไว้ ผูกไว้ ล่ามไว้ คือเฮาล่ามงัวล่ามควายนั่นล่ะ บ่ให้มันไปตามอำเภอใจ ใจเฮาคือกัน ถ้าเฮาบ่ผูกไว้ มันแล่นเมือบ้านเด้ ไถไฮ่ไถนามาฮอดบ้าน กัก ปลูกผักไว้หั่น มันหดให้บ่น้อ เหี่ยวตายเบิดแล้วบ่จัก มันแล่นหนีไว้เด้ ใจนี่ เผลอหน่อยเดียวไปแล้วของน้องเลยบัด มันถนัดทางใดมันก็ไปทางนั้น อารมณ์เกิดกับใจ อารมณ์เกิดกับใจนี่ มันจะเกิดอยู่ตลอด ถ้าอารมณ์ดีมา เฮาก็หัวยิ้มอยู่ผู้เดียว ถ้าอารมณ์เศร้ามาก็ โอ้ย เศร้าจ้อยหงอยเหงา นี่เขาคิดไปฮอดเขา ด่าเขา เอาเรื่องเอาราวใส่ร้ายป้ายสี เพราะว่าอารมณ์นี่มันมีทั้งดี ทั้งบ่ดี แล้วก็บ่ดี บ่ชั่ว มันมีอยู่สามอย่าง เพิ่นว่าอตีตารมณ์ อารมณ์ในอดีต วังเว็นนั่นผ่านมา วังเว็นน่ะมันก็หลายชั่วโมงเด้ 12 ชั่วโมงกว่ามันสิเมิด 12 ชั่วโมงนี่ มันสิมีผู้เว้าอิหยังแหน่ ผู้เฮ็ดอิหยังแหน่กับเฮา แล้วก็บ่แม่นแต่วังเว็นหั่น มื้อวานนี่อีก มื้อก่อนนี่อีก หลายมื้อไปอีก หลายเดือนไปอีก ตั้งแต่ยังเป็นหนุ่มเป็นสาวอยู่พุ้น มันก็มาคือกัน นี่ อิฏฐารมณ์ อารมณ์ที่น่าใคร่ น่าพอใจ น่ารัก เขาย้อง เขาชมว่าสวย ว่างาม ใจดี ใจก็ฟูขึ้น แล้วก็เพลินขึ้น เอ้ย ยิ้มอยู่ผู้เดียว เขาย้องว่าเพิ่นดี นอนบ่โดน คิดไปฮอดมันด่าบัดนี้ มึงจะมันเห็นแก่โต เอาหยังก็เอาแต่ผู้เดียว กินแต่ผู้เดียว ไปวัดก็หิวหาบมา ซังมันอีกละ มึงเด้อ กูกลับมื้อนี้ กูสิไปใส่มึงเว้ย นั่น เดี๋ยวมันขึ้นเลยเด้บัด มันเป็นหยังเป็นซั่น เพราะกิเลส กิเลสคือความโลภ ความโกรธ ความหลง ที่มันสิงอยู่ในใจเฮานั่นแหละ ตัวนี้มันบ่แม่นใจเฮาเด้ ตัวนี้ เพิ่นเอิ้นกิเลส ความโลภ ความโลภมันเกิดขึ้นอยู่ไส เกิดเมื่อไปประสบเหตุ ประสบเหตุจั่งใดแหน่ เห็นง่ายๆ ก็คือยามมื้อเช้าไปรับอาหารนี่ล่ะ ขนมได้หลาย ผู้มักปิ้งไก่ว่าซั่น ปิ้งไก่ก็สิหุบใส่ชามตัวเอง ผู้อื่นบ่ได้ซ่างหัว ว่าแต่กูได้หลาย ว่าแต่กูอิ่มก็พอ นี่เพิ่นว่าความโลภ ขณะเอาอยู่หั่นคือจั่งมันสิกิน มันสิกินหลายแฮงนั่นแหละ เอา แต่บัดกินอีหลีมันบ่เบิด บาดนี้ ความโลภเพิ่นว่า บ่เบิดกูก็สิเอาไปฝากหลาน บ่เบิดกูจะไปฝากหมา กูจะไปฝากแมว โอ้ย มันก็ไปเลยเดี๋ยวบาดนี้ นั่นเพิ่นว่าความโลภ ถ้าเขามองเบิ่ง มึงอย่ามามองกู เรื่องของกู กูเอามันสิผิดไผ เกิดความโกรธอีก ถ้าเกิดความโกรธแบบว่าเขาแล้ว บัดนี้ไปนั่งเศร้า โอ้ย กูปฏิบัติธรรมเพิ่นว่าให้สำรวมใจ กูก็มาตกอยู่ในอำนาจความโกรธเนาะ ไปว่าเขา ก็เศร้าติล่ะบาด กิเลสนี่จะเฮ็ดไปแล้วมันเศร้า ขณะเฮ็ดอยู่นี่สะใจดีอยู่ สะใจดี ได้ว่าเขา แต่ไปนั่งเศร้า เพิ่นว่าให้ละความโลภ ให้ละความโกรธ กูก็บ่ละ กูยังใส่ปากตวาดอีก ยังใส่มือสิยกกำปั้นขึ้นอีก ยังใส่ตีนสิเตะมันอีก สิยันมันอีก ย่างกระทืบใส่ โอ้ นั่นเพิ่นว่า มันบ่ธรรมดาเด้ กิเลส มันกิเลส เฮ็ดแล้วก็เศร้า บาดมานั่งเศร้า คือเห็นยามใดเศร้าใจยามนั้น มันเป็นหยังจั่งเฮ็ด เพราะความหลง หลงว่าโตนี่เก่งที่สุด โตใหญ่ที่สุด โตมีอำนาจ มันหลง เพราะหลง โลภโกรธหลงมันอยู่ในใจ มันสิงอยู่ในใจ นี่ตัวกิเลสเพิ่นว่า เพิ่นให้ใส่ธรรมะบาด ใส่ธรรมะ ธรรมะเพิ่นว่า ถ้ามันเกิดขึ้นแล้ว เพิ่นว่าให้มีหิริ ความละอาย ความละอายต่อบาป มันสิโลภเอาของผู้อื่นน่ะ มันสิโกรธให้เขาหั่นล่ะ มันหลงหั่นล่ะ เพิ่นว่า ให้สร้างความละอายขึ้นมา ให้มีสติ เพิ่นว่า บัดนี้เฮามาอยู่วัด เฮามาถือบวช มาถือบวช ระวังกาย ระวังวาจา ระวังใจ เพิ่นให้สำรวมเบิ่งกาย เบิ่งวาจา เบิ่งใจ มันก็มีส่ำกันนั่นละ พระก็มีส่ำกัน แม่ออกก็มีส่ำกัน มีกาย มีวาจา มีใจ ตัวสิสำรวมมันก็มีสามอย่าง กายก็เฮ็ดจั่งใด กายก็ธรรมดานี่แหล้ว ปกปิดธรรมดานี่แหล้ว ก็อยู่ธรรมดานี่ อย่าสิมาเต้น อย่ามาย้อน อย่ามาฮ้องรำทำเพลงอยู่ในนี่ มันบ่สำรวมกาย มันก็เฮ็ดบ่ดี มันก็ผิดศีล เพิ่นว่า ศีลบังคับไว้ได้เด้ นัจจคีตวาทิตวิสูกทัสสนะ อย่าร้อง อย่า รำ อย่าฟ้อน ให้ผู้อื่นหลงใหลในการกระทำของตัวเอง มันก็เป็นบาปคือกัน บาป บาดนี้ตัวที่สองบวกใส่กันนี่ มาลาคันธวิเล อย่าสิตกแต่ง อย่าสิหวีผมงาม อย่าสิย้อมผมงาม อย่าสิเอาน้ำหอมขวดละพันสองพันมาทา ย่างกายครูบาหอมกุ้ม ครูบาก็ใจแป้วนำคือกัน มันผิดศีล เพิ่นว่ามันผิดศีล เฮาก็เอามาสำรวมไว้ เอาศีลมาครอบกาย วาจาเพิ่นก็ว่า มุสา มุสาก็อย่าตั๋ว อย่าโกหก อย่าเว้าคำหยาบ อย่าเว้าส่อเสียด อย่าเว้าหลายๆ บางคนก็คุย คุย เบิดเรื่องไก่ก็ใส่เรื่องหมู เบิดเรื่องหมูก็ใส่เรื่องหมา เบิดเรื่องหมาก็ใส่เรื่องไฮ่เรื่องนา เรื่องข้าวโพด ปลูกบักแตงโป แล้วคุยเบิดมื้อ เพิ่นว่าเพ้อเจ้อ ขี้โม้ ขี้คุย มันก็ผิดศีล มันบ่ผิดทีเดียวดอกว่า ศีลเศร้า ศีลหมอง ศีลขุ่น ศีลมัว มันขี้โม้ ขี้คุย โอ้อวด เพ้อเจ้อ แต่ว่าภาษา เพ้อเจ้อ เพ้อเจ้อคือมันเว้าหลายโพด บ่เป็นศีลเป็นธรรมนะ เพิ่นก็ให้สำรวมวาจา อย่าเว้าคำหยาบ เตะตอกพากขัวมันนี่ หากินมันนี่ คันหลุดมือป้อย มันเว้าคำหยาบ ศีลก็เศร้า ศีลก็หมอง ศีลก็ขุ่น ศีลก็มัว เพราะมันเว้าคำหยาบ ถ้าไปเว้าเรื่องผู้อื่นมันก็ส่อเสียด ส่อบ่แฮงดอก แต่ว่าก็เสียดนำ ถ้าเสียดมันก็แสบแน่ใดบาด ส่อเรื่องแม่ใหญ่มี ไปหาแม่ใหญ่มา เพิ่นก็มีบักส้มเขียวหวานไปฝาก เจ้าบ่กินเจ้าก็ไปให้หลานเจ้าเด้อ โอ้ย ไปบาด มันก็ศีลด่างศีลพร้อยไป มันลงภาคปฏิบัตินี่ก็คือปฏิบัติอยู่กายอยู่วาจาอยู่ใจเฮานี่เด้ ให้เฮาสร้างสติขึ้นมา สติคือความระลึกได้ว่าบัดนี้มาถือบวช มาอยู่วัด เพิ่นพาย่างจงกรมก็ไปย่างนำเพิ่น ย่างก้าวขาขวาว่าพุท ขาซ้ายว่าโธ เอาปากนึกนำ บ่ว่าออกเสียงก็ได้ ว่าทีแรกมันก็ว่าซะก่อนล่ะ พุทโธ พุทโธ ไปเรื่อยๆ สองคำเท่านี้ละ เอาพุทโธมาผูก ผูกไว้ กำหนดขา ก้าวขาขวาว่าพุท ขาซ้ายว่าโธ ขาขวาว่าพุท ขาซ้ายว่าโธ ย่างจงกรมไปจั่งซี้ บัดมานั่งเพิ่นให้กำหนดลม หายใจเข้าว่าพุท หายใจออกว่าโธ เอาไปซะก่อน ให้ใจมันสงบ สมถกรรมฐานเป็นอุบายทำใจให้สงบ ให้มันสงบอยู่กับพุทโธนี่ล่ะ คือเฮาผูกงัวผูกควายไว้ มันไปไสบ่ได้ มันก็เวียนอยู่ เวียนอยู่ในรัศมีอันนี้คือกัน เฮาก็ให้มันอยู่กับพุทโธ ฝึกไป ฝึกไป เฮ็ดไปเรื่อยๆ มันก็ค่อยชำนาญขึ้นเด้ คือแม่ใหญ่ตำหกตำแพนั่นละ ตำไปบ่เซา มันก็เฮ็ดไป เฮ็ดไป เฮ็ดไป ก็เป็นผู้ชำนาญการ นี่เฮามาฝึกทางปฏิบัติ เฮาก็ ทีแรกมันก็คือจั่งยาก เฮ็ดไป เฮ็ดไป มันก็ค่อยฮู้ ค่อยเป็น ค่อยชำนิชำนาญขึ้น บัดนี้ก็คล่องแคล่ว ว่าแต่นั่งสมาธิ ว่าซั่น ผู้เพิ่นฝึกได้แล้ว ว่าแต่เข้าสู่ที่นั่งสมาธิ ก้าวขาขวา โอ้ย นั่งขาซ้าย ขาขวาทับขาซ้าย มือขวาทับมือซ้าย ตั้งกายตรง เป็นสมาธิปั๊บเลย เพิ่นฝึกมาดีแล้ว เข้าสู่สมาธิ เฮาก็สังเกตเบิ่งเฮานำว่า เวลาเฮาก่อนเฮาสินั่งสมาธิ เฮาวางอารมณ์ไว้จั่งใดน้อ เฮาระลึกถึงคุณพระรัตนตรัยซะก่อน ระลึกถึงพระพุทธรัตนะ พระธรรมรัตนะ พระสังฆรัตนะ อันเป็นแก้วอันประเสริฐสามประการ ใจเฮาก็ พุทโธ ธัมโม สังโฆ บาดนี้ก็วางลง หายใจเข้าว่าพุท หายใจออกว่าโธ ใจก็สงบ อยู่กับมีสติ ฮู้ตัวทั่วพร้อม ฝึกไปเรื่อยๆ เมื่อยแล้วก็ออกมา แล้วก็ไปย่างจงกรม ย่างจงกรมเนี่ย ฝึกได้ เข้าใจดีแล้วบาดนี้ ลงสู่ภาวนา ตัวที่แรกสมถะภาวนา คือทำใจให้สงบ มีสติซะก่อน บาดนี้ต่อไปบัดเพิ่นให้ภาวนา ภาวนา ภาวนา กรรมฐานที่จะต้องคิดต้องพิจารณา มันก็อยู่นำเฮา อยู่นำเฮา พระเกศาก็คือผมเฮา พระกรรมฐานอยู่นำเฮา อยู่นำทุกคนในพระกรรมฐาน พระเกศาคือผม พระโลมาคือขน พระนขาคือเล็บ พระทันตาคือฟัน พระตะโจคือหนัง มันอยู่นำเฮาก็มี นำผู้อื่นก็มี ถ้าเฮาเบิ่งของเฮา เห็นของเฮาแล้ว ฮู้แจ้งเห็นจริง ให้มันเป็นอนิจจัง ผมก็บ่เที่ยงเนาะ อีกจักหน่อยมันก็สิหล่น มันก็สิหลุด อีกจักหน่อยมันก็สิหงอก อีกจักหน่อยมันก็สิล้าน ไปคือผู้ใต้หัวล้าน มันหล่นถิ่มเบิด มันอนิจจัง มันบ่เที่ยง ถ้าไปยึดมันก็เป็นทุกข์ โอ้ย มันก็สร้างหงอกแท้ มันก็คืออย่าง ก็สร้างหล่นไปแท้ มันบ่สร้างแล้ว มันก็เป็นอยู่จั่งซี้ มันเป็นอนิจจัง อนิจจัง ถ้าเฮาไปยึดมันก็ทุกข์ เป็นหยังจั่งทุกข์ เพราะมันว่าบ่ฟังเด้ มันบ่แม่นของเฮา เฮาบังคับบัญชามันบ่ได้ มันเป็นสังขาร มันปรุงแต่งไปตามเรื่องมันติ เจริญขึ้นในเบื้องต้น เพิ่นว่า เห็นบ่ เด็กน้อย เกิดมาเป็นเด็กน้อย โอ้ย อิหยังมันก็ดีเบิด ล้มมันก็บ่เจ็บ เด็กน้อย ปัญหาผู้เฒ่ามันบ่เป็นจั่งซั้นเด้ บาดนี้ก็เฒ่ามันก็แก่ ค่ำคล้าไปนำ แข้วก็หลุด ผมก็หงอก หนังก็เหี่ยว กระดูกก็ผุ โอ้ย บ่มีแนวดีบาด เป็นหยังบ่ มันบ่แม่นของเฮา เพิ่นว่ามันเป็นอนัตตา นี่เป็นหัวใจพระกรรมฐานเด้ ผมก็วางลงในอนิจจัง ขนก็วางในอนิจจัง หนังเล็บก็วางในอนิจจัง แข้วก็วางในอนิจจัง วางลงในอนิจจัง ทุกขังอนัตตาอยู่นี่ มันเห็นหยังก็วางลงในนี่ มันเห็นหยังก็วางไว้นี่ นี่เป็นหัวใจพระกรรมฐาน พิจารณาให้มันเห็นแจ้ง เห็นจริง ธาตุแท้ความจริงของผม ของขน ของเล็บ ของฟัน ของหนัง ทุวังชีวิตัง ชีวิตเป็นของบ่แน่นอนเลย จักผู้ใดสิอยู่ฮอดมื้อใด ความตายนี่แขวนคอสู้กันย่าง ตื่นมื้อเช้าจั่งเห็นหน้าจั่งว่ายัง มันก็ตายให้เห็นอยู่ คนบ่ตายก็แมงไม้ บางหนึ่งแมงเม่ามันออกมาหลายๆ บินมา บินไปบินมา มันก็เมื่อย มันก็ตกลง มดก็หลุมเลยเดี๋ยวบัด เห็นความตายอยู่ โอ้ย เกลื่อนกลาด บ่ว่าคนบ่ว่าสัตว์ มันก็ตายอยู่จั่งซี้แหละ เพิ่นว่าบ่ตาย ชีวิตจึงเป็นของบ่แน่นอน แต่ความตายแน่นอน แต่ไผสิตายบัด มันก็ตายทุกคน แต่ว่ามันสิตายบ่ส่ำกัน มันสิตายบ่คือกัน บางคนก็ตายมื้อนี้ บางคนก็ตายมื้ออื่น บางคนก็ตายตอนไปเลย บางคนก็ตายตอนหนุ่ม บางคนก็ตายตอนเป็นบ่าวเป็นสาว บางคนก็ตายตอนกลางคน บางคนก็ตายตอนมีลูกมีหลานแล้ว บางคนก็ตายตอนเฒ่าตอนแก่ มันก็ไปจั่งซี้แหล้ว นี่เพิ่นว่าพิจารณา ภาวนา พิจารณาให้มันเห็นอนิจจัง ทุกขัง อนัตตา เห็นแล้วมันเป็นหยังบัดนี้ มันก็เป็นวิปัสสนา คือเฮ็ด คือคิดแล้วก็ให้มันเห็นความจริงมันน่ะ เห็นความจริง ความจริงคือเฮาได้ร่างกายเฮามานี่ เฮาก็ยืมมาจากธรรมชาติ พ่อแม่เพิ่นสร้างให้เฮา บัดก็ยืมมา บัดเฮาก็ต้องคืนให้เขาเด้ คืนให้ธรรมชาติ เพราะว่าร่างกายเฮามันมีสี่อย่าง มันมีธาตุดิน ส่วนที่มันเข้มแข็งคือดิน นับแต่ผม ขน เล็บ ฟัน หนัง เนื้อ เอ็น กระดูก 20 อย่างไล่ไปโลด 20 อย่าง นี่ดิน ส่วนดินมันแข็ง ต่อไปก็น้ำ น้ำมันก็เหลว มันก็สิคืนสู่น้ำ ต่อไปก็ลม ลมมันก็สิคืนสู่ลม ต่อไปก็ไฟ ตัวที่สี่คือไฟ ไฟมันก็ฮ้อน ที่บัดเผาอาหารให้ย่อย เผาให้ร่างกายบ่บูดบ่เน่า ธาตุสี่ขันธ์ห้านี่ ถ้ามันสามัคคีกัน เฮาก็เป็นตาอยู่ ถ้าธาตุใดธาตุหนึ่งบ่สามัคคีหมู่ บาดนี้ น้ำหลายโพดก็เป็นท้องมาน ไฟหลายโพดก็ไข้ฮ้อน บาดนี้ก็เป็นโรคเปื่อยเน่า มันก็เป็นมะเร็ง มันก็ตายอยู่บ่ได้อีก นี่เพิ่นว่าธาตุสี่ขันธ์ห้า ขันธ์ห้าก็แอบแฝงเด้ นี่ ถ้าเฮาสวดแผ่บุญน่ะ ผู้มีขันธ์สี่ขันธ์ ผู้มีขันธ์ห้าขันธ์ ผู้มีขันธ์ขันธ์เดียว นี่ เพิ่นเว้าเรื่องสัตว์อยู่ในโลกก็ดี ผู้มีขันธ์สี่ขันธ์นี่ก็คือพวกผี พวกเปรต พวกเทวดา เขาบ่มีห้าขันธ์คือเฮา เฮามันมีรูปร่างหยาบเด้ รูปขันธ์นี่เฮามี แต่เทวดาผีเขาบ่มี เขาบ่มีร่างกายหยาบ เขามีแต่จิตวิญญาณ จิตวิญญาณ แต่มันก็มีเวทนา บัดมันฮู้สุขฮู้ทุกข์ เวทนาเฮาก็มี มันนั่งไปก็ปวดขา เฮาก็พลิก นั่งไปนานๆก็ปวดก้น เฮาก็พลิก นั่งไปนานๆเป็นนั่นเป็นนี่ นอนโดนก็ทุกข์ นั่งโดนก็ทุกข์ ย่างโดนก็ทุกข์ มันก็ทุกข์อยู่จั่งซี้ล่ะ มันอยู่ได้โดยการเปลี่ยนอิริยาบถ ผ่อนคลายทุกข์ก็พออยู่ได้ ถ้าไปอยู่ท่าเดียวตลอด สี่อย่าง ยืนเดินนั่งนอน ท่าใดท่าหนึ่งอยู่ตลอด เบิดมื้อเบิดคืน มันก็อยู่บ่ได้ มันต้องมีการสับเปลี่ยนหมุนเวียน อิริยาบถเป็นเครื่องปิดบังทุกข์ เพิ่นว่า ในทางธรรมะเพิ่นว่าจั่งซั้นเด้ เพราะมันปวดขา โอ้ย พลิกก็ไปหายเด้อ ทุกข์ก็หาย งั้นต่อไปอีก ทุกข์อีก เฮาก็พลิกอีก มันก็หายทุกข์ ก็เลยบ่ได้เบิ่งมัน บ่เห็นมัน เฮาก็เบิ่งมันปวด มันปวด มันปวด มันสิปวดส่ำใด เอา ปวด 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 ถ้ามันสิบ่ไหว มันสิขาดจั่งพลิก ก็เห็นทุกข์ ทุกข์เป็นอย่างนี้ อย่างนี้ เฮ็ดจั่งใดก็บ่ได้ ทุกข์หนีก็บ่ได้ ปฏิบัติก็บ่ถืก ผู้ใดเกิดมาต้องทุกข์ เกิดก็เป็นทุกข์ แก่ก็เป็นทุกข์ เจ็บก็เป็นทุกข์ ตายก็เป็นทุกข์ พลัดพรากจากกันก็เป็นทุกข์ มีแต่ทุกข์เท่านั้นเกิดขึ้น มีแต่ทุกข์เท่านั้นตั้งอยู่ มีแต่ทุกข์เท่านั้นดับไป ว่าซั่น พุทธเจ้าเพิ่นว่าจั่งซั้นเด้ แต่เฮาว่า โอ้ย มองชีวิตในแง่ร้ายเกินไป มันบ่เกินแหละ มันก็พอดีนี่ นอกจากทุกข์แล้วบ่มีอิหยังเกิด บ่มีอิหยังดับ เพิ่นก็ว่าจั่งซั้นเด้ เพราะฉะนั้นจั่งว่าเฮามาปฏิบัตินี่ก็เพื่อจะทำที่สุดแห่งทุกข์ เห็นบ่ เพิ่นสวด พระสวดธรรมจักร ทุกข์เป็นอย่างนี้อย่างนี้ ทุกข์เป็นสิ่งที่ควรกำหนดรู้ เราก็รู้มันแล้วว่าทุกข์เป็นอย่างนี้อย่างนี้ อย่าสิว่าแต่ปากเลยแม่น ให้ใจฮู้นำแน่ ว่าทุกข์มันเป็นจั่งซี้จั่งซี้ มาภาคปฏิบัติมันเป็นจั่งใด เอาศีลธรรมมาขัดใจ ศีลนี่เพิ่นว่ากันความชั่วเป็นเปรียบคือกันกำแพง ก็เป็นคือกับฮั้ว บ่ให้บาปเกิดขึ้นทางกายทางวาจา แต่ว่ากันใจบ่ได้ ใจต้องเอาพระธรรมบัด ธรรมคือความจริง ความจริงคือความอดทน คือความละอายต่อบาป ความเกรงกลัวต่อบาปนี่แหละเป็นพระธรรม พระธรรมอันพระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว สันทิฏฐิโก อันผู้ปฏิบัติพึงจะเห็นเอง โอปนยิโก น้อมเข้ามาสู่ใจ ปัจจตังเวทิตโพวิญญูหิ อันวิญญูชนผู้ปฏิบัติที่รู้ได้เฉพาะตน คือกันกับเฮาฝันเห็นนั่นล่ะ เฮาฝันเฮาก็เห็นนั่นเห็นนี่ แต่ว่าสิเอามาให้ผู้อื่นเบิ่งก็มาให้เบิ่งบ่ได้ แต่มันก็ฮู้ว่าฝัน เห็นผู้นั้นเห็นผู้นี้ เห็นผู้ตายไปแล้ว เห็นเทวดา เห็นผี เห็นสัง มันก็คือฝันน่ะ เพิ่นว่ามันเป็นปัจจตัง ถ้าผู้ปฏิบัติธรรม ผู้เห็นธรรมแล้วก็ส่ำว่าเห็นพระพุทธเจ้า ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา ผู้ใดเห็นเรา ผู้นั้นเห็นธรรม เพิ่นว่า เพราะพระพุทธเจ้าคือผู้รู้ ผู้ตื่น ผู้เบิกบาน ถ้าใจเฮาฮู้ เฮาตื่น เฮาเบิกบาน อยู่ในศีลในธรรมเนาะ เฮาเห็นอนิจจัง ทุกขัง อนัตตา บ่ว่าคน บ่ว่าสัตว์ บ่ว่าบ้านเฮือน บ่ว่าอิหยังทุกอย่าง มันก็เสื่อมไปทีละนิด ทีละนิด แต่ว่ามัน ถ้าบ่สังเกตอีหลี เฮาก็บ่ฮู้ ทุกสิ่งอย่างตกอยู่ในลักษณะจั่งซี้เบิด เพิ่นว่าสามัญลักษณะ มีลักษณะเสมอกัน บ่ว่ามื้อ บ่ว่าวัน บ่ว่าเดือน บ่ว่าปี มันก็เป็นของมันไปจั่งซี้ บ่ว่ากระแสโลก มันก็เป็นไปจั่งซี้ แต่ว่าเพิ่นเว้าไว้ในลักษณะว่าอยากให้เห็นว่า เรื่องของโลก เรื่องของโลกนี่ก็คือดินฟ้าอากาศนี่แหละ มันสิบ่อยู่คือเก่า แล้วก็วิสัยของเฮานี่สิไปคิดเรื่องโลกนี่คิดนำบ่ได้ คิดไปก็เป็นประสาทหัวแตกตายโลด มาซ่างเป็นแท้ บางหม่องก็ฝนตกแฮงจนน้ำท่วม บางหม่องก็แล้งจนนั่นนี่ บางหม่องเกิดไฟไหม้ บางหม่องก็ โอ้ย มันเป็นว่ากันเรื่องโลก ก็ยังว่าเรื่องโลก โลกมันเป็นจั่งซี้ เรื่องของโลก แต่ผู้นั้นทำนายว่ามันสิเป็นจั่งซั้น สิทำนายว่าเป็นจั่งซี้ โอ้ย มันเป็นไปได้เบิด ของโลกมันก็เป็นอยู่ บ่ได้อยู่ในอำนาจบังคับบัญชาของผู้ใด สัตว์เกิดขึ้นมาในโลกนี่ก็เป็นไปตามนั้นติล่ะบาด ในเรื่องของโลก เรื่องของพระพุทธเจ้าก็คือกัน เรื่องของพระพุทธเจ้านี่ก็วิจิตรพิสดารเด้ ไปคิดนำบ่ได้เด้เฮา อย่างเพิ่นเว้าไว้ พระพุทธเจ้าว่าแต่คลอดออกมาปั๊บ ย่างได้เจ็ดก้าวเลย ยกมือแท้ๆ พระเจ้าน้อยเพิ่นว่า ข้าจะเป็นเอกในโลก โอ้ย มันเป็นไปได้บ่ ลูกหลานบ้านเฮาเกิดมา มันจะเป็นฮ้องแอ่แอ่อยู่ คายน้ำในปากก็ออกบ่ได้ มีแต่เช็ดออกล้างออก อย่าลืมว่าเพิ่นบำเพ็ญบารมี สร้างบุญญาบารมีมาสี่อสงไขยแสนกำไรมหากัป อสงไขยหนึ่งนับบ่ได้ เขานับแสนหนึ่ง ล้านหนึ่ง 10 ล้าน 20 ล้าน 100 ล้าน 1,000 ล้าน เขาก็นับได้ แต่ว่าอสงไขยนี่มันนับบ่ได้ จักสิโดนสินานปานใดเด้ นี่ สร้างบุญญาบารมี เขาเรียกว่าอัจฉริยะบุคคล นานๆ เกิดขึ้นมาผู้หนึ่ง พระพุทธเจ้านี่เป็นอัจฉริยะบุคคล เพิ่นเป็นไปได้เบิด คิดนำบ่ได้ดอก เฮาคิดนำบ่ได้ เฮาอย่าเอาใจ อย่าเอาความเห็นอยู่ในโลกนี้ไปใส่เพิ่น เพราะว่าเฮาบ่ได้สร้างบุญญาบารมีมาคือเพิ่นซี้นะ เพิ่นเป็นไปได้เบิดซี้นะ เรื่องของพระพุทธเจ้า เรื่องของพระอรหันต์ก็คือกัน บางเทื่อเพิ่นก็เหาะได้ บางเทื่อเพิ่นก็ดำดินได้ บางเทื่อก็บินบนได้ บางเทื่อก็เป็นไปได้เบิด ของผู้พ้นไปจากกิเลส ผู้สร้างคุณงามความดี บาดต่อมาก็เรื่องกรรมของสัตว์ กรรมของสัตว์นี่มันก็เป็นอจินไตย คิดนำบ่ได้ เป็นหยังคิดนำบ่ได้ บางคนก็เกิด บ่ควรสิเกิดก็เกิด บางคนบ่ควรสิตายก็ตาย บางคนนั่งอยู่ดีๆ ก็บ่หายใจก็ตายซ้ำ บางคนนอนอยู่ดีๆ บ่ตื่นมาก็ตายซ้ำ บางคนก็แล่นไปขวางทางรถ รถก็เหยียบ แตก ร่างกายแตก บ่ตาย มันวิจิตรพิสดาร กรรมของสัตว์ มันเป็นหยัง ก็เพราะกรรม เพิ่นให้เชื่อกรรมคือการกระทำ จั่งว่าอยากให้แผ่เมตตาหลายๆ เจริญเมตตาธรรม พุทธเจ้าสรรเสริญแฮงเด้ แผ่เมตตา ถ้าสวดเป็นบาลีก็ สัพเพสัตตาสุขิตาโหนตุ นั่นแหละ สัตว์ทั้งหลายทั้งปวง จงเป็นผู้ถึงซึ่งความสุขเถิด จงเป็นผู้ไม่มีเวร อย่างว่า ให้แผ่ทุกค่ำเช้าวันคืน มื้อละหลายเทื่อก็ได้ มื้อละเทื่อก็ดี ดีกว่าบ่แผ่ แผ่เมตตาเนี่ยมันมีพลังเลย พลังเมตตาเหนือสิ่งอื่นใดทั้งหมดอะ ผู้แผ่เมตตาย่อมเป็นที่รักของมนุษย์ทั้งหลาย และเป็นที่รักของเทวดาทั้งหลาย ผู้เจริญเมตตา นอนก็ไม่ฝันร้าย อันตรายทั้งหลายทั้งปวงก็แคล้วคลาดปลอดภัย เพิ่นว่า ตื่นก็เป็นสุข หลับก็เป็นสุข นอนก็ไม่ฝันร้าย ศัสตราอาวุธก็ไม่ระคายเคืองผิวของท่าน โอ้ย มันอานิสงส์มันตั้ง 10 กว่าอย่างพุ้นเลย นี่เจริญเมตตา สิเว้าเป็นภาษาเฮาก็ได้ เว้าแต่คำแปลมัน ขอให้ข้าพเจ้าจงเป็นผู้ถึงสุข ขอให้ข้าพเจ้าไร้ทุกข์ ขอให้ข้าพเจ้าจงเป็นผู้ไม่มีเวร ขอให้ข้าพเจ้าอย่าได้เบียดเบียนซึ่งกันและกัน ขอให้ข้าพเจ้าไม่มีทุกข์ ขอให้ข้าพเจ้ารักษาตนอยู่เป็นสุขเป็นสุขเถิด นี่คำแปล ขอให้สรรพสัตว์ทั้งหลายทั้งปวงที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น จงเป็นผู้ถึงซึ่งความสุขเถิด จงเป็นผู้ไม่มีเวร จงเป็นผู้ไม่เบียดเบียนซึ่งกันและกัน ไม่มีทุกข์ รักษาตนอยู่เป็นสุขเป็นสุขเถิด ไล่ไปจั่งซี้ล่ะ พ้นจากทุกข์ทั้งมวลและอย่าได้พรากจากสมบัติอันตนได้แล้ว สัตว์ทั้งหลายทั้งปวงมีกรรมเป็นของของตน มีกรรมเป็นผู้ให้ผล มีกรรมเป็นแดนเกิด มีกรรมเป็นผู้ติดตาม มีกรรมเป็นที่พึ่งอาศัย ใครทำกรรมอันใดไว้เป็นบุญหรือเป็นบาป ก็จะได้รับผลของกรรมนั้นๆ สืบไป ว่าซั่นนะ ว่าจั่งซี้ล่ะ แต่ว่ามันมีผลมีอานิสงส์มากมายเด้ นี่ สัตว์ทั้งหลายทั้งปวงที่เป็นสัมภเวสีเร่ร่อน เขาสิได้ความผาสุกนำผู้เจริญเมตตา เจริญเมตตาแผ่อุทิศบุญนี่ล่ะ ตามที่หลวงพ่อถือปฏิบัติมา บางเทื่อลืม เมื่อยแฮง บางเทื่อลืมแผ่เมตตา เขาสิมาทั้งในฝัน เที่ยวหนึ่งหลายปีมาแล้ว บ่ได้แผ่เมตตา ฝันว่าไปอยู่แห่งหนึ่ง บาดมีฝรั่งสองคนมันขี่รถเปิดประทุนมา แล่นบึ๊ดมาฮอดเฮา มันก็มาฮอดต่อหน้าเฮา มันก็โดดลงโลด หมอผิวดำมันโดดลงไปหุบขี้ดินกิน โอ้ กินก็ โอ้ย มันสิแซ่บจั่งใด๋ ก็เลยบอกมันว่า นี่เอาห่อข้าวนี่ ก็เลยยื่นให้มัน มันให้ห่อข้าว มันก็โดดขึ้นรถ มันขับปึ้นหนีเลย โอ้ เฮาแผ่บุญ เฮาอุทิศบุญนี่ มันมีผลสำหรับสัมภเวสีเด้ สรรพสัตว์ทั้งหลายอยู่ในโลกมันมากมายที่อาศัยผู้ใจบุญสุนทานแล้วก็แผ่ไปให้ อุทิศไปให้ เที่ยวหนึ่งจักไปอยู่ไสดอก เริ่มแผ่เมตตา เริ่มอุทิศบุญจั่งซี้ล่ะ มีแม่ออกหนึ่งกับลูก มาย่างหอบอยู่ ย่างหอบ ย่างไปย่างมา มันก็บอกกับลูกมัน โอ้ย กินยากพะโล้ ไปลูก เฮาไปกินหม่องใหม่ มันว่า มันฮู้เมื่อขึ้นมา โอ้ย กูลืมอุทิศบุญเว้ย ก็เลยอุทิศบุญใหม่ บุญกุศลอันใดที่ข้าพเจ้าได้กระทำบำเพ็ญมา ขอแผ่อุทิศให้สรรพสัตว์ทั้งหลายทั้งปวงที่ต้องการบุญอยู่ จงร่วมอนุโมทนาด้วยเถิด ท่านผู้ใดมีทุกข์ขอให้พ้นจากทุกข์ ท่านผู้ใดมีสุขอยู่แล้วก็ขอให้สุขยิ่งๆ ขึ้นไป แผ่ไปจั่งซี้ละ เขาก็อนุโมทนา เขาก็มีส่วนได้ สัตว์อยู่ในโลกเนี่ยมันบ่มีแต่เฮาเด้ บ่มีแต่สัตว์เดรัจฉาน ผีสางนางไม้ เทวดา โอ้ย มันมากมายก่ายกอง มากมายจั่งใด เพิ่นว่าสัตว์โลกนี่มันมีอยู่ เบื้องสูงก็เรียกว่าแดนสุคติ แดนสุคติก็มีมนุษย์ ต่ำสุดมีมาฮอดมนุษย์ สูงไปฮอดเทวดา สูงไปฮอดพระพรหม พระพรหมก็ 16 ชั้น เทวดาก็หกชั้น บาดนี้ต่ำสุดลงอบาย บาดอบายก็คือสัตว์เดรัจฉาน เปรต อสุรกาย สัตว์นรก สี่ พวกนี้หาความเจริญบ่ได้ เป็นอาภัพสัตว์ มีภพอยู่ 31 ภพ ภพคือที่อยู่มัน ถ้ามันมีที่อยู่แล้วมันก็มีที่เกิด ชาติปิทุกขา การเกิดก็เป็นทุกข์ เกิดเป็นอิหยังก็ทุกข์ เกิดเป็นช้างมันก็ทุกข์ เกิดเป็นงัวเป็นควายมันก็ทุกข์ เกิดเป็นหมูเป็นหมา เป็นปูเป็นปลา เป็นกบเป็นเขียด เป็นอิหยังก็ทุกข์หมดทั้งนั้นน่ะ เกิดเป็นคนก็ทุกข์แบบคน เกิดเป็นผู้หญิงก็ทุกข์แบบผู้หญิง เกิดเป็นผู้ชายก็ทุกข์แบบผู้ชาย มาบวชเป็นครูบาก็ทุกข์แบบครูบา ครูบาทุกข์หยังจัก มาบวชเบิ่งก็ได้ เดี๋ยวฮู้ มันบอกบ่ได้ มันทุกข์แนวมันเฮ็ดบ่ได้นั่นล่ะ แต่ฮ้องเพลงก็บ่ได้ฮ้อง อยากเปื่อยกาเข้าบ้านก็เปื่อยบ่ได้ เฮ็ดบ่ดีเขาก็มอง พระว่าใดอันนั้น ลูกศิษย์ของไผ ลูกของไผคือเฮ็ดจั่งซั้น โอ้ย มันก็ทุกข์ติล่ะบาด ไปกินข้าวยามบ่ายยามมื้อแลงเขาก็ว่าอีก มันก็ทุกข์ อันเพิ่นว่ามันทุกข์บ่คือกันเด้ แต่มันก็ทุกข์ก็ได้ มันเป็นจั่งซี้ จั่งว่า มันมาเกี่ยวกับภาคปฏิบัติ งานปฏิบัติธรรมเป็นงานที่ยิ่งใหญ่ที่สุด แต่ว่าเป็นงานของพระอริยเจ้า ผู้บ่มีบุญมาเฮ็ดบ่ได้เด้นี่ หลวงตามหาบัวเพิ่นว่า คนที่มาปฏิบัติธรรมนี่เป็นคนที่มีบุญประเสริฐที่สุด มันเป็นงานของพระอริยเจ้า งานที่มีเกียรติที่สุด เรามาทำกายให้สะอาดบริสุทธิ์เพื่อรองรับพระสัทธรรมคำสอน มีศีลเป็นต้น นะ เฮาก็นุ่งแต่งชุดขาวมา โอ้ย เป็นเพศบ่งบอกว่าไปวัดไปปฏิบัติธรรมไปจำศีลคักพวกนี้ว่า มันเป็นสัญลักษณ์บอกแล้ว คือครูบานี่มันนุ่งเหลืองมาก็นั่นครูบามาแล้ว มันก็เป็นจั่งซั้น ถ้ามาปฏิบัติธรรมมันก็ทำให้กายวาจาเรียบร้อย เว้าก็เป็นตาฟัง บ่ด่าบ่ป้อย เพิ่นบ่ให้เว้าคำเท็จ บ่ให้เว้าคำหยาบ บ่ให้เว้าส่อเสียด บ่ให้เว้าเพ้อเจ้อ บ่ให้ฆ่า บ่ให้ลัก ไว้เนื้อเชื่อใจ แต่ว่าครูบาซุมื้อนี้อย่าไว้ใจคักเด้ มันบ่เห็นเจตศีลเจตธรรมใด คือเฮาฮู้ เฮาเห็น เฮาได้ยินนั่นล่ะ เป็นไปทั่วทีป ครูบาก็ได้ พาเพไป โอ้ย พวกมาถือศีลปฏิบัติธรรมก็อย่าไว้ใจคักเด้ กระเป๋าใหญ่ๆ อย่าเอามา สร้อยเส้นบักใหญ่หนักๆ ก็อย่าเอามา หาหลงไว้ มันพร้อมที่จะพลิกสถานการณ์เนี่ย เพิ่นเอิ้นนักบุญใจบาป ทำตาเป็นนักบุญแล้วสำรวมสังวรถือศีลคือควร ไปเห็นกระเป๋าหั่นเปิดเบิ่ง โอ้ย เป็นหมื่นเลยบัด กูเอาไผสิว่า มันก็เสี่ยงโลดแล้วบัดเนาะ ทำตาเสยยัดใส่กระเป๋าไว้ เว้าจั่งใดก็บ่ฮู้ซา นั่นเพิ่นว่า มันเป็นนักบุญอยู่ ถ้ามันบ่มีเหตุ ถ้ามีเหตุมันพร้อมสิเปลี่ยนสถานการณ์เลยบัด ใจเฮานี่มันระวังยากที่สุดเลย เพราะฉะนั้นต้องเอาศีล เอาธรรมมาขัดมาขูด มาชำระชำลอก ปฏิบัติขันติความอดทนเป็นเครื่องเผากิเลส เผาเซาแห้งไปคือเฮาเผาหญ้า เผาไม้สดนั่นล่ะ ขัดบ่เซาก็สะอาดเกลี้ยงเมิน ใจเฮาเกลี้ยง หมดความโลภ หมดความโกรธ หมดความหลง หมดราคะมานะทิฏฐิ มันสิงมันห่อหุ้มใจเฮาหนาปึ๊ด หนากว่าตาช้าง ใจเฮามันถืกกิเลสพอกพูนมันหนา เฮาจะมาปฏิบัติธรรม เอาธรรมมาขัดมาขูดมาอบมาลมมาบ่ม เอาข้อวัตรปฏิบัติมาขูดมาเกา เพิ่นพากินหน่อยนอนหน่อย พาปฏิบัติเดินกรมนั่งสมาธิ พาสวดมนต์ หลายๆ อย่างรวมกันก็เป็นแล้ว เพิ่นว่างานปฏิบัติธรรม ภาวนามยปัญญา บุญเกิดขึ้นเพราะการภาวนานี่เป็นบุญที่ยิ่งใหญ่แฮงเลย ยกตัวอย่างอย่างประวัติหลวงปู่จันทา แม่เพิ่นตายตั้งแต่คลอดเพิ่นออกมาได้บ่จักเดือน แม่ก็ตาย ตายบัดนี้จักโทษเวรอิหยัง เพิ่นก็บ่บ่งสัตว์ว่า ไปตกนรกมืด นรกก็มีมืดคือกันเด้ บ่แม่นมีแต่คุกมืดคือโลกมนุษย์ จักโทษอิหยังหนักนั่นล่ะ หาสิโทษหนักนั่นล่ะ ฆ่าพ่อตีแม่หยังหลายๆ อย่างนั่นล่ะ บาดนี้พี่น้องแจกข้าวให้ 3 ปีซ้อน บัดลาวมากลับมาใหม่แล้ว ไปถามว่าแจกข้าวให้ 3 ปีซ้อนๆ กันเห็นบ่ บ่ ลาวว่า บ่เห็น เห็นทีเดียวตอน 4 ทุ่ม หลวงปู่จันทาเพิ่นมาบวชแล้ว เพิ่นก็ไปออกปฏิบัติอยู่ป่าช้า เพิ่นเดินจงกรมนั่งสมาธิแล้ว ก่อนสินอน 4 ทุ่ม เพิ่นก็แผ่อุทิศบุญให้โยมแม่เพิ่น เห็นทีเดียวตอน 4 ทุ่มแล้วว่ะ เห็นแล้วก็อนุโมทนา ใช้เวลาอยู่ 25 ปี จั่งหลุดออกจากนรกมืดตัวนั้น แล้วก็ต่อว่า น่าสิให้หลายๆ กว่านี้แน่ แต่ว่าจักไผสิฮู้นำเพิ่นเนาะ เพราะว่ามันอยู่คนละโลกเว้ย มันเว้ากันบ่ได้เด้ บ่ฮู้เด้ เป็นหยังคืออันนั้น เพราะว่าลาวกลับมาเกิด เขาปล่อยเขาปลดออกจากนรกมืดแล้ว ก็มาเกิดนำหลาน เหลน ลูกของหลาน บาดมันใหญ่มันเว้าได้บาด อันนั้น ยายเพิ่นนั่นแหละ ยายเพิ่น อีหล่า อีหล่า มึงเอานั่นมาให้ยายแน่ มึงอย่ามาเอิ้นกูอีหล่าเด้อ กูเป็นแม่มึง เพิ่นว่า เขาสิเชื่อแต่บอกเขาก็หัวพะวอมา มันมาคนละสภาพนี่ มันเว้าแล้วมันก็ยากไปเด้ แต่ว่าเอาหลวงปู่จันทามาสอบ เพิ่นก็ถามว่าไปจั่งใดมาจั่งใด ถาม บุญเฮ็ดให้เห็นบ่ เห็นเทื่อเดียวตอน 4 ทุ่ม ใช้เวลาอยู่ 25 ปี จั่งหลุด คือกันกับประกันตัวในโลกมนุษย์นี่ล่ะ โทษบางอย่างมันอุกชะกัน เขาตั้งราคาไว้เป็นล้าน 10 ล้านพุ้น สิมาเอาบาทหนึ่ง 2 บาท โอ้ย ยามใดล่ะมันสิเบิด เพราะฉะนั้นต้องเอาบุญภาวนาเด้ หลวงพ่อจรัญวัดอัมพวันที่เพิ่นมรณภาพไป ผู้ใดกรรมหนักนี่เพิ่นสิชวนมาปฏิบัติธรรม เข้ากรรมฐานนี่จัก 7 มื้อ นั่งสมาธิเดินจงกรม จั่งแผ่อุทิศบุญให้เขา ก็ได้ผลอีหลี บางคนก็คู่กรรมคู่เวรเขาได้บุญแล้ว เขาก็อโหสิให้ โรคภัยบางอย่างมันก็หายไปโดยที่น่าอัศจรรย์ นี่บุญมันเป็นจั่งซี้ บุญนี่บ่มีตัวบ่มีตน แต่มันเป็นพลังความดี เขาเอิ้นพลังงาน พลังเลยก็พลังน้ำ พลังไฟ พลังลม เห็นบ่ล่ะ มันก็บางอย่างก็เห็น บางอย่างก็บ่เห็น แต่ถ้ามีเครื่องรับ มันก็ได้เด้ อย่างถ้ามีพัดลม มันจะเปิดขึ้น มันพัดเว้ยเลย เย็นช่วยเลย ลมมันเต็มอยู่ในโลกนี่ มันเป็นพลังอย่างหนึ่ง เมื่อมันรวมตัวกันแล้ว มันพัดอิหยังมันพังเพไปหมดเลย บุญคือกัน เฮ็ดหลายๆ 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 มันก็ไปตัดกรรม ตัดเวรอิหยังที่เฮาไปเฮ็ดไว้ เฮาทำอิหยังทุกอย่าง มันเป็นกรรมเป็นเวรเบิดเลย สมมุติว่าเฮาตีเขานี่ มันก็เป็นบาปทางกาย กายกรรม ก็เรียกว่าทำโดยกาย มันมีผลบาด เฮาไปตีเขา เขาก็บ่พอใจ เขาก็สิพยาบาทเฮา มึงอย่าเผลอเด้อ กูสิแก้แค้นมึง ว่าซั่น สักมื้อหนึ่งมันก็ได้รับ เฮาไปด่าเขามันด้วยวาจา เอาสิยกตัวอย่าง สมัยพระพุทธเจ้า ครั้งพุทธกาล เพิ่นไปอยู่เมืองไพศาลี เมืองไอ้โกสัมพี เมืองโกสัมพีนั่นมีมเหสีของพระเจ้าอุเทน เมียน้อยเพิ่นผู้หนึ่ง ลาวผิดหวังในการเทศน์ของพระพุทธเจ้า ลาวเป็นคนงาม เป็นคนสวย บรรดาเศรษฐีหนุ่ม กษัตริย์หนุ่มนี่หวังหมายปอง แต่ว่าพ่อกับแม่บ่สามารถสิมอบให้ผู้ใดได้ จะให้เศรษฐีก็เกรงใจเจ้าชาย จะให้เจ้าชายก็เกรงใจเศรษฐีอยู่ เพราะปานนั้น มื้อหนึ่งมาพ้อพระพุทธเจ้า พุทธเจ้าเพิ่นรูปงามเด้ เพิ่นรูปหล่อรูปสวยบาด โอ้ย เหมาะสมแล้ว ว่าซั่น นิมนต์ท่านอยู่นี่เด้อ อย่าฟ้าวหนี เฮามีลูกสาวสวย เฮาสิเอามามอบให้ท่าน เพิ่นว่า เพิ่นก็บ่ฟังแล้ว เพิ่นก็ไปตามเรื่องเพิ่น เพิ่นก็ย่างไป ก็แล่นเมือบ้านเลย ไปบอกเมีย ไปบอกลูก แต่งโตมา พากันออกมา มาก็บ่เห็น เพิ่นก็พากันนำ นำไปเห็นฮอย เพิ่นบ่ได้ใส่รองเท้า สมัยนั้นบ่มีรองเท้าคือซุมื้อ นางพามณีผู้เป็นเมียนั่น ลาวเลียนทั้งลายตีนลายมืออยู่ บอกว่า โอ้ย ท่าน อันนี้ฮอยของท่านผู้นี้เป็น มีกงจักรอยู่ในฝ่าตีนนี่ มันบ่แม่นคนธรรมดาแล้ว เพิ่นเป็นผู้หมดกิเลส สิ้นกิเลสแล้ว แม่นเฮานำไป เพิ่นก็บ่เอาดอก เอาบ่เอาก็บ่ฮู้ละ แต่ว่าก็นำไปจนทันเลยบัด ท่านก็ไปทำพิธีมอบ นี่ลูกสาวของข้าพเจ้าสวยที่สุดในเมืองโกสัมพี สิมอบถวายท่าน ท่านสิเอาเป็นข้าทาสบริวาร สิเอาเป็นมเหสีเมียหยังก็แล้วแต่ ว่าซั่น พุทธเจ้าเพิ่นว่าจั่งใด เพิ่นว่า สิเอาไปหยัง ลูกสาวท่านก็คือกระสอบขี้นี่ล่ะ เพิ่นว่า โอ้ย นางมาคันติยา ลาวหยิ่งในความงาม ลาวนั่งตัดแข้วกวดกวด มึงเด้อ สมณะหัวโล้นพอดี มึงบ่เอาแล้ว มึงก็ยังมาดูถูกกูอีก หาว่าเป็นกระสอบขี้ มันก็แม่นของเพิ่นหั้นแหล้ว ออกทางตาก็ขี้ตา ออกทางหูก็ขี้หูเนาะ ถ้ายอมฟังเพิ่นนี่น่ะ พ่อกับแม่ก็เลยแจ้งวะ เลยเป็นพระโสดาบันเลยบาด ได้ฟังเทศน์พระพุทธเจ้า ออกทางหูก็เป็นขี้หู ออกทางดังก็เป็นขี้ดัง ออกทางก้นก็เป็นขี้ ออกทางเยี่ยวก็เป็นน้ำเยี่ยว โอ้ย มันก็ขี้คือเพิ่นว่า แต่ว่าลาวบ่ฟัง บาดลาวบ่ฟัง ลาวบ่ฟัง ลาวก็พยาบาทไว้ทีละบาด มึงเด้อ ถ้ากูได้เป็นใหญ่ กูสิเอาให้มึงบ่ได้ผุดได้เกิด เบิ่งสมณะหัวโล้นพุ้น ต่อมาลาวก็ได้เป็นมเหสีของพระเจ้าอุเทนทีละบาด เป็นเมียที่สองรองจากพระนางสามาวดี พระนางสามาวดีนี่พัดเป็นคนศรัทธา บาดนี้เจริญเมตตา ได้ฟังเทศน์พุทธเจ้าก็เอาไปแผ่เมตตากับหญิงบริวาร 500 บาดนางมาคันติยานี่ ลาวก็บ่ไปด่าเองหรอก ลาวจ้างมาคนด่า จ้างเขาแพงๆ แล้วเขาก็ไปลัดอยู่ ว่าแต่เข้าบ้านมาบิณฑบาตก็นำด่า ด่าจนสุดบ้าน จนพระอานนท์ว่า โอ้ย เมืองอันนี้จะแม่นมันด่าเก่ง พระเจ้าข้า หนีไปเมืองอื่นเถาะ เพิ่น หนีไปเมืองใดล่ะมันสิบ่ด่า หนีไปราชคฤห์ หาราชคฤห์มันด่า หนีไปโกสัมพี หาโกสัมพีมันด่า สิไปไส ก็จนแต้มเพิ่นคือกัน บ่หนีมันดอก อยู่มันนี่ละ มันคือกันกับมันถ่มน้ำลายขึ้นฟ้า เฮาบ่รับมันก็ต้องหดหน้ามันเองนั่นล่ะ เพิ่นว่า มันด่ามาเฮาก็บ่รับ เพิ่นว่า เอ้ย อย่างเดียวเพิ่นว่า พระอานนท์ลาวก็เสยบ่ได้ติ ของเพิ่นยังมีกิเลสอยู่ เงยหน้าก็บ่ขึ้น มันด่า มันหาเรื่องมาด่า สมณะหัวโล้น สมณะบ่มีทรัพย์สมบัติอิหยัง มันด่าไป ถือกระเบื้องเอาขอไปแบบ ด่าไปด่ามา ด่าไปด่ามา มันก็บ่ฮู้ซา บ่ฮู้ซาว่าหยัง ผู้ด่ามันก็เบิดความสิด่าบาด ผู้จ้างก็เบิดเงินสิจ้างบาด มันก็เซาไปเอง เพิ่นว่า เซาไปเอง เพิ่นจะไปเมืองใหม่ อยู่ต่อมา ต่อมาบาด หาเรื่องเด้อบัด หาเรื่องใส่พุทธเจ้าบ่ได้ หาเรื่องใส่อันโยมอุปัฏฐากก็คือเมียพระเจ้าอุเทนผู้ใหญ่น่ะ นางสามาวดี ลาวเป็นผู้เจริญเมตตาเด้อบัด ลาวก็ใจดีใจงาม ลาวก็แผ่หาเรื่องใส่ โยโยงติละบาด บัดหาถึงวาระพระเจ้าอุเทนสิไปนอนปราสาทนางสามาวดี เพิ่นก็จับงูมาขังใส่กระบอกไม้ไผ่ไว้ให้มันหิวๆ เพิ่นก็เอาไปซ่อนไว้ จะหาว่าลอบปลงพระชนม์ ใส่ไฟเข้าเรื่อยๆ เรื่อยๆ เรื่อยๆ โอ้ย เหล็กมันก็ยังอ่อนโยบ เป็นต้องถืกความร้อน คนก็คือกันเด้ ยุทุกเช้าทุกแลงแล้ว มันก็เป็นไปคือกันบัด ผลที่สุดก็หาเรื่องเด้บัด หาเรื่องว่าให้นางสามาวดีนี่เฮ็ดอาหารให้พระเจ้าอุเทนเสวยเบิ่ง เอาไก่เป็น เอาปลาเป็นไป ลาวก็บ่ฆ่า บัดนี้ให้ลาวเฮ็ดอาหารไปถวายพระพุทธเจ้าเบิ่ง ก็เอาของตายไปให้ลาวก็เฮ็ด เห็นไหมล่ะ พระเจ้าข้า เห็นไหมล่ะ นั่น มันเอาใจออกแล้ว ยุเข้าสู่วัน บาดนี้ก็ไปเอางูพิษไปไว้ติละบาด เห็นงูพิษ พระเจ้าอุเทนก็เชื่อเด้อ เชื่อก็ตัดสินประหารส่วนตัว จับนางสามาวดีมาผูกศอกขัดหลัง เอาหญิงบริวารอีก 500 มาผูกขัดหลังเป็นแถวเรียงหนึ่ง โอ้ย คน 500 มันสิได้กิโลหนึ่งพุ้นเด้เนาะ พระเจ้าอุเทนนี่ ความพิเศษของเพิ่นมีอยู่สองอย่าง หนึ่ง ยิงหน้าธนูนี่แหละ คน 500 นี่ยิงปึ๊ด บัดเดียวสอดปึ๊ดเลย อีกไม้ไผ่ 100 ลำนี่ใช้ดาบฟันเดียวขาด ก็เว้าเกินไปอยู่แล้ววะ 500 ลำมันบ่แม่นน้อยๆ เนาะ เต็ม 10 ล้อมันสิขาดซะบ่ แต่วันนี้ท่านนะ วันนี้ท่านชาดกเพิ่นเว้าไว้ มันก็คือจั่งวิเศษวิโสไปแล้ว เฮาคิดเบิ่งแล้วก็เหตุผลมันบ่เพียงพอปานใดดอก แต่ว่าบัดพระเจ้าอุเทนยิง มันยิง เอานางสามาวดีไว้ทางหน้า แล้วก็แผ่เมตตาให้บริวารนะ แผ่เมตตา สัพเพสัตตาสุขิตาโหนตุ สัพเพสัตตาอเวราโหนตุ สัพเพสัตตาอัพยาปัชฌาโหนตุ แผ่ พระเจ้าอุเทนลั่นไกจั่งใดก็บ่ออก หันไปทางอื่นมันปึ๊ดไปเลยบัด ไปอีกลูกสอง ลูกสองใส่ก็บ่ออก หันไปทางออก ไปลูกสามก็บ่ออก ถิ่มนะ หน้าไปกราบนางสามาวดีเลยบัด นางบ่ผิด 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 เฮ็ดฆ่าบ่ได้ นี่ผู้เจริญเมตตานี่ อาวุธยุทโธปกรณ์ทั้งหลายบ่สามารถระคายเคืองผิวเพิ่นได้เลย เพราะว่าอานิสงส์การแผ่เมตตา เจริญเมตตา แต่ว่าก็สิตายคือกันนั่นล่ะวะ ต่อมาเขาวางแผนใหม่ที่บ้าน วางแผนใหม่ เอาน้ำมันไปราดปราสาทเบิด จุดไฟเผาเลยบาด คอกทั้งเป็นตายคือกัน คนดีก็ตาย คนชั่วก็ตาย แต่ว่ามันต่างกัน ตายเพราะกายแตก มีสุคติเป็นที่ไป เพิ่นมีสุคติเป็นที่ไป อย่างน้อยก็มาเกิดเป็นมนุษย์ สูงก็ไปเป็นเทวดา สูงที่สุดก็ไปเป็นพระพรหมนะ แต่ถ้าคนบาปบาด ตายเพราะกายแตก มีทุคติเป็นที่ไป ไปทุกข์ได้บาด ไปสู่กำเนิดสัตว์เดรัจฉานบาด ไปเกิดเป็นช้างเป็นม้า งัวควายหมูหมาเป็ดไก่ปูปลานาน้ำ ต่ำสุดก็ว่าไปเป็นขี้กระเดือน บ่มีหูมีตา กินขี้ดินอยู่พู้นแหล้ว เดี๋ยวสิเบิดกรรมเบิดเวร เขาก็ให้มาเกิดเป็นมนุษย์อีก เกิดเป็นมนุษย์ สูทั้งหลายจงมาเบิ่งโลกนี้ อันธการลุราชรถ มีหยังแต่สิเอา ไฮ่ก็สิเอา นาก็สิเอา บ้านก็สิเอา วัดก็บ่ได้เข้า พระเจ้าก็บ่ได้ไหว้ บาดนี้ก็ตายถิ่มซื่อๆ ก็บ่ได้หยัง คือเฮาเห็นคนในโลก หาแต่เงิน หาแต่เงิน เงินมันใช้ได้เด้ แต่ว่าให้มาวัดมาเอาบุญ บุญมันอิ่มอยู่บ่ มันก็บ่อิ่ม บุญห่อได้บ่ ก็ห่อบ่ได้ แต่ว่าบุญมันเมื่อตายเพราะกายแตก มีสุคติเป็นที่ไป แล้วเงินมันตามเจ้าไปบ่ ไปบ่ได้ เงินมีหลายปานใดก็อยู่ในธนาคาร อยู่ในลูกในหลานนั่นล่ะ เพิ่นจึงว่า เงินทองส่งเราได้แค่เตียงพยาบาล ลูกหลานก็ส่งเราได้แค่เชิงตะกอน จากหั้นก็อัตตหิอัตตโนนาโถ ตนแลเป็นที่พึ่งของตน คนอื่นใครเล่าจะเป็นที่พึ่งได้ พึ่งบ่ได้หรอก เฮามาเดียว เฮาก็สิไปเดียว เพราะฉะนั้นอย่าหลงงมงายจนเกินไป เพิ่นว่า เฮาบ่ได้อยู่ในโลกนี้ชั่วนิจนิรันดร์เด้ เฮามาอยู่ชั่วคราว กับเฮามาค้าขาย ถ้าเท่ากับเฮามาค้าขาย มาเกิดเป็นมนุษย์นี่มาค้าขาย ผู้ใดสิได้กำไรหรือขาดทุนก็สุดแท้แต่เฮา เพราะว่ามนุษย์บ่มีการบังคับกัน อยากทำดีก็ทำดีเลย เพิ่นจั่งขึ้นต้นว่า ปฏิรูปเทสวาสะ ปุพเพจกตปุญญตา อัตตสัมมาปณิธิจะ เอตัมมังคลมุตตมัง ตั๊ว การมาเกิดมาเป็นมนุษย์สุดประเสริฐ ได้เกิดเป็นมนุษย์ จิตโสมนุสสะปฏิลาโภ เกิดมาเป็นมนุษย์ มันเป็นลาภอันประเสริฐแล้ว สิทำดีมันก็ดี เฮ็ดดีได้ สังคมเขาก็ยอมรับ วัดวาเขาก็เปิดกว้างไว้ให้ แม่นบ่มีเงินก็มาวัดได้ แม่นบ่มีหยังก็มากราบพระ เขาก็เปิด มาฟังเทศน์ฟังธรรม มาปฏิบัติตัวนี้ ให้ทานก็ได้บุญ รักษาศีลก็ได้บุญ ภาวนาก็ได้บุญ บุญมันเกิดขึ้นตามทางจั่งซี้ ในตัวเฮานี่เฮ็ดได้เบิด ศีลธรรมที่พระเจ้าสอน 84,000 ธรรมขันธ์นี่ ถ้าว่าเรื่องทาน เฮาก็หาของมาทานเอาติล่ะ เนี่ย ทานให้ครูบา ทานให้ผู้มีศีลมีธรรม พ่อใหญ่แม่ใหญ่มาถือศีลปฏิบัติธรรมเนี่ย เฮาบ่มีของดี เฮาก็เก็บผักกระถินนำฮั้ว เก็บผักกระโดน ผักติ้ว เก็บมา น้ำอยู่นำห้วยนำหนอง เอาขวดไปหายมาให้เพิ่นล้างบาตรล้างตีนมาให้เพิ่น ทำประโยชน์ มันก็เป็นบุญ สมัยพระพุทธเจ้าน่ะ หลวงพ่อสารีบุตรไปนั่งสมาธิ ออกจากสมาธิ เพิ่นไปหานายปุณณ์ นายปุณณ์ก็ไปไถนาอยู่พุ้น ลาวก็บ่มีหยัง ก็ฮือๆ ฮ้องๆ ฮือฮ้องไปเห็นพระ ห้วย พระมาเว้ย หลวงพ่อว่า เอ้ย เป็นบุญเฮาแล้ว พระมาหา แสดงว่ามาแต่เช้าปานนี้ บ่ทันได้ล้างหน้า บ่ทันได้สีแข้ว หยุดไถไว้ แล้วก็เอาสิ่งมันมีอยู่ในหั่นละ ขอบาตรแหน่ข้าน้อย เอาไปตักน้ำ เอามาประเคนเพิ่น เพิ่นก็ล้างหน้า เพิ่นก็สีแข้ว พอแล้วบ่ข้าน้อย ยังบ่ทันพอ ก็ไปตักมาอีก มันบ่ได้ซื้อ บ่ได้กู้ บ่ได้ขอ บ่ได้ยืมผู้ใด มันมีอยู่แล้ว เอามาถวายเพิ่น เอาสิ่งที่มันมีอยู่ แต่ว่าเฮายอมใช้กำลังร่างกายเฮาบำเพ็ญขึ้นมา เขาก็ดีใจอิ่มใจ บัดเพิ่นก็หันกลับไปทางบ้านพุ้น เมียลาวกำลังหาบข้าวสิมาส่ง ผัวไปไถนา ไปฮอดเมียว่า โอ้ย ดีแล้ว พ้อพระจั่งซี้ก็ ผัวสิฆ่าสิตีสิหยัง เฮาก็สิยอมเลย ใส่บาตรให้เพิ่นเบิดอีก สองคนผัวเมียบัดกลับมาไปหุงหาใหม่ กลับมา ผัวก็ไถนาจนสวย บ่เห็นเมียมาก็ปลดควายให้มันกินหญ้า นอนดีใจอยู่บัด คนดีใจบัดก็ปีติเอิบอิ่มใจว่าโตได้ทำบุญ ได้ถวายน้ำ หลวงพ่อเพิ่นได้ล้างหน้าล้างตาสีแข้ว ดีใจบัดนี้ เมียก็ฟ้าวลุกปุ๊กกว่ามาฮอดก็ โอ้ย ข้อยก็บ่ได้ทะเลทะเลไปไสดอก ข้อยก็มาคือซุมื้อล่ะ แต่ว่ามาพ้อพระอยู่กลางทางหั่น ข้อยก็เลยเอาใส่บาตรให้เพิ่นเบิด ข้อยก็กลับเมือใหม่ หุงหาคือสิแล้วมานี่ละ มากินซะก่อน เจ้าสิเตะ เจ้าสิฆ่า ข้อยยอมตาย ว่าซั่น บ่ตีบ่ฆ่าดอก ข้อยก็ได้ทำบุญนำเพิ่น ได้ถวายน้ำเพิ่น เจ้าอนุโมทนานำข้อยเด้อ ข้อยก็สิอนุโมทนานำเจ้า บาดนี้คุยไปคุยมาน่ะเผลอหลับ ตื่นขึ้นมาก้อนขี้ไถกลายเป็นทองคำพุ้น ได้เป็นเศรษฐีเลยบาดนี้ จนเพิ่นเว้าไว้ มันเกิดขึ้นแรงบุญ เพราะว่าพระไปเข้าฌานอยู่ 7 มื้อ 7 วัน ถ้าเพิ่นออกจากหั่นมา เพิ่นไปโปรดผู้ใดนี่ โอ้ย บุญเห็นอยัมปทันตาเด้อ แต่ว่าพระอินทร์องค์ซุมื้อนี่ ท้าวสักกะเทวราช สมัยพระพุทธเจ้านี่ เขาสิจ้องอยู่ตลอด สิบำเพ็ญบุญ คราวหนึ่งหลวงพ่อมหากัสสปะ เพิ่นเป็นพระกรรมฐานอยู่ป่า เพิ่นออกจากสมาธิแล้ว สิโปรดผู้ใดน้อ เพิ่นว่า เพิ่นก็ย่างไปหาโปรดคนจนๆ บาดนี้พระอินทร์นี่ก็ฮู้ว่าหลวงพ่อเพิ่นชอบไปโปรดคนจนๆ เพิ่นก็เนรมิตเป็นพราหมณ์เฒ่าๆ คะนองเนิน ตาก็บ่ดี บาดนี้ ชายาเพิ่นก็มาเป็นเฒ่ายายเผิงคือกัน ออกมาทำท่ามาตั้งกอบ มีพระคุณเจ้ามาไหมหนอ นี่ มองไปมองมา แม่เอ้ย พระคุณเจ้ามาแล้ว พอมีอาหารบ้างไหม มาใส่บาตรให้ท่านหน่อย เมียเพิ่นก็ออกมาเฒ่าตาบสาบมาคือกัน บัดหาเทอาหารลงในบาตร กลิ่นมันบ่แม่นกลิ่นอาหารมนุษย์ หอมฟุ้งขึ้น มันเป็นอาหารทิพย์ หลวงพ่อก็ว่า มหาบพิตร ทำไมพระองค์มาแย่งคนจน มาแย่งบุญคนจน พระองค์น่าจะพอแล้ว พระคุณเจ้าเอ๋ย คำว่าบุญนี่ โยมไม่เคยพอเลย โยมจะเพิ่มไว้ตลอด นั่น พวกเขามีสติ เขาสิบ่ประมาทเลย บุญเล็กน้อยก็เก็บเล็กเก็บน้อย แล้วได้เป็นพระอินทร์อยู่ต่อซุมื้อ 2,000 กว่าปีแล้ว เขาจะเพิ่มบุญมาตลอด คราวหนึ่งก่อนพุทธเจ้าปรินิพพาน ในพรรษานั้น พรรษาสุดท้าย พุทธเจ้าอาพาธหนักเลย ท้องเสีย เทิงถ่าย เทิงอาเจียน พระอินทร์นี่แหละ จำแลงแปลงกายมาเป็นมานพหนุ่มน้อยมาปฏิบัติ มาปฏิบัติ เทกระทนขี้กระทนเหนียวกระทนอาจม เอ๊ะ บ่ได้รังเกียจเดียดฉัน มื้อหนึ่งพระพุทธเจ้าก็เลยถามลักษณะอยากให้พระที่เป็นปุถุชนฮู้นะครับ โยม ท่านเป็นใครกันแน่ ถ้าพระถาม พระพุทธเจ้าถามคือ บ่สามารถที่ปิดได้เลย โยมก็เป็นท้าวสักกะเทวราชพระเจ้าค่ะ ที่จริงได้ยินข่าวว่ากลิ่นของมนุษย์นี่มันเป็นที่รังเกียจของเทวดาเป็น 16 กิโลไม่ใช่หรือ 1 โยชน์ จริงพระเจ้าค่ะ กลิ่นของมนุษย์นี่เหม็นสาบเหม็นสางมาก แต่ว่ามนุษย์ผู้มีศีลนี่ เทวดาไม่เคยรังเกียจเลย นี่เขาจะเว้าไปจังซี่ เพราะว่ากลิ่นของมนุษย์นี่มันก็กลิ่นอาหารสกปรกนี่ ซากพืชซากสัตว์นี่ มันกลิ่นมันรุนแรงเลย เทวดาเขาสิไกลลง 16 กิโลเลย กลิ่นเนาะ ส่ำเฮาเหม็นหมาขี้เหี้ยนนั่นล่ะ หมาขี้เหี้ยนมันนอนอยู่หลายสิบเมตร มันก็กลิ่นมาเลย เออ กลิ่นมนุษย์มันบ่ธรรมดาเด้ กับเทวดานี่เขาสิรังเกียจ เพราะฉะนั้นสิเบาสิเยี่ยวสิถ่มน้ำมูกน้ำลายน้ำเหง้าไม้อิหยังต้องระวัง ถ้าเป็นไปได้ก็ว่า มนุษย์ทั้งหลายเอ้ย หลีกไกลๆ เด้อ ข้าพเจ้าจะเยี่ยว ข้าพเจ้าจะถ่มน้ำมูกน้ำลาย เขารังเกียจที่สุดเลย เพราะว่าเขาบ่เห็นโตเขา นี่แหละจังว่าบุญนี่มันเป็นของอัศจรรย์ เนี่ย ให้ทานก็ได้บุญระดับหนึ่ง รักษาศีลก็ได้บุญอีกระดับหนึ่ง ศีลเป็นเยี่ยมในโลก ศีลนำความสุขมาให้ทั้งโลกนี้และโลกหน้า พุทธเจ้ารับรองยืนยันปานนั้น และบุญภาวนาเป็นมหาบุญที่ยิ่งใหญ่มาก สามารถอุทิศให้ใครก็ได้ มันบ่ธรรมดาเด้ บุญปฏิบัติธรรมเนี่ย เพราะฉะนั้นเฮาควรภูมิใจ มีครูบาอาจารย์พาฝึกปาฏิหาริย์นี่ คือกันกับเพิ่นเว้าอันในบทอเสวนา ปฏิรูปเทสวาสะ เฮาก็ได้เกิดมาในจังหวัดอุบล เป็นเมืองที่มีพระมีเจ้า มีครูบาอาจารย์สอนศีลสอนธรรมอยู่แล้ว มันเป็นมงคลอย่างยิ่งเลย เป็นหยังเฮาจังได้เกิดเมืองที่ ก็เพราะปุพเพจกตปุญญาตา เคยได้สร้างบุญกุศลไว้ในชาติปางก่อน มันจะเปรียบอุปมาอุปไมยเหมือนล้อรถนำมาสู่จังหวัดอุบลนี่ เป็นหยังมันจะเป็นจั่งซี้ เพราะอัตตสัมมาปณิธิ เพราะตั้งตนไว้ชอบว่าข้าพเจ้าจะเว้นความชั่ว แล้วก็จะตั้งอยู่ในความดีตลอด ถ้าว่าความชั่วเลยสิเว้น อัตตสัมมาปณิธิจะ จงตั้งตนไว้ชอบ เราจะทำแต่ดี เว้นความชั่ว มันก็เลยเป็นมงคลสูงสุด เพิ่นว่า ในบทอเสวนา ปฏิรูปเทสวาสะ เกิดในประเทศอันสมควร ประเทศมีบัณฑิตนักปราชญ์ มีสัตบุรุษผู้ประพฤติชอบด้วยกายวาจาใจ มีครูบาอาจารย์ วัดป่าวัดนักบัณฑิตนักปราชญ์มาแต่ดึกดำบรรพ์เลย ตั้งแต่เจ้าคุณอุบาลี ตั้งแต่หลวงปู่เสาร์ หลวงปู่มั่น หลวงปู่ฝั้น หลวงปู่เทสก์ หลวงปู่ทั้งหลายผ่านเมืองอุบลหมด จนมาถึงยุคหลวงปู่ซา ก็ดังระดับโลก ถ้าผู้บ่ไปร่วมปฏิบัติฟังเทศน์ฟังธรรมก็ถือว่ามืดหลายเติบ ถือว่าเป็นมืดสำหรับผู้นั้น เพราะว่ากรรมนี่มันปิดบังเด้ กรรมชั่ว เฮาสร้างมากรรมสูงก็ปิดไว้ ไปวัดเพิ่นปฏิบัติธรรม โอ้ย บ่เห็นประโยชน์ มองบ่เห็นประโยชน์ก็บ่ไป ถ้าผู้เคยมาปฏิบัติร่วมแล้วก็ ใจมันดูดดื่มเด้ มันดูดใส่ โอ้ย อยากไปเฮ็ดนำเพิ่น อยากไปปฏิบัตินำเพิ่น เฮ็ดได้ส่ำใดก็ดี ค่อยสั่งสมไว้ล่ะ สุโข กุศลอุทโย สั่งสมไว้ซึ่งบุญสินำความสุขมาให้ มันสิไป บุญมีแล้วแนวใดก็โฮมใส่อยู่เด้ เกิดมาก็เกิดมาในตระกูลดี พ่อแม่ก็ใจบุญสุนทาน ครอบครัวธรรมะ มันก็ดีไปเบิดเด้บาด ถ้าบุญบ่มีแล้ว มันเศษบุญน้อยๆ เกิดมาแล้วก็ครอบครัวก็ลำบาก พ่อก็ขี้เหล้า แม่ก็ขี้ป้อย ต่อยมวยก็อยู่ซุมื้อ โอ้ย มันก็เป็นไปเบิดเด้บาด อดๆ อยากๆ สิตายก็บ่ตาย เพราะว่าบุญมันบ่หลายเด้ มันยากเติบอยู่เด้ แต่ว่าเว้าแล้วก็โง่ใส่เจ้าของเว้ย เจ้าของนี่ก็เกิดอยู่ลึกลับแล้วเติบเด้ พู้นเกิดอยู่ทางตำบลสะสมิง แต่นี่ละ ย่างมาเท่าใดก็ผ่านมาบ้านคูเมืองนี่ มาบ้านบกบ้านกอ เที่ยวมาตั้งแต่น้อย จำความได้ ย่างลัด พ่อพาย่างลัดมานี่ แต่ว่าหากบ่ได้เข้าวัดโพธิ์ บาดนี้มันสั่งสมมาในทางเป็นนักบวช ว่าคิดว่าสิบ่บวชเด้ แต่ว่ายังวางแผนสิเป็นนายพรานอยู่ ไปหาขอหมาพรานมาเลี้ยงไว้บักหลายปีนั่น บ่ทันได้ซื้อปืน บ่ทันได้เป็นนายพราน หมู่มาชวนบวช มื้อนั้นขึ้นมาบ้าน เข้านาป่าแล้วก็นอนอยู่นาพุ้นเด้ สิเป็นนายพราน มาฮอด มากินข้าวแล้ว มันจู่โจม ไปบวช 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 เฮาบ่บวชดอก ก็ปีหน้า ปีหน้าก็สึก มันว่า โอ้ย ปฏิเสธบ่ได้ เข้าวัดเลยในมื้อคืนนั้นเลย ตั้งแต่อายุ 16 ปี บวชมา บัดนี้อาจารย์ก็พามาเรียน ขออยู่บ้านนี่บ่ได้ บ่ได้ ต้องไปนำกัน ดึงมาเลย อาจารย์ก็ไปอยู่วัดวรินทร์ วัดวรินทร์มันเต็มบาด บ่มีกุฏิอยู่ ไปอยู่บ้านนาโนน เอาไปฝากไว้บ้านนาโนน บ้านนาโนนน่ะ มันก็เป็นวัดอุปัชฌาย์ หลวงพ่อมหาอ้วน หลวงพ่อมหาสุข วัดพระโพงก็ไปสังกัดอยู่หั้น ไปบวชก็ไปบวชอยู่หั้น ไปลาสึกก็ไปลาสึกอยู่หั้น ไปทำใบสุทธิก็ไปอยู่หั้น ก็เลยได้คุยกับพระวัดป่า วัดป่ามันเป็นจั่งใดวะ โอ้ย ดีแฮงเลย เพิ่นรักษาศีล เพิ่นปฏิบัติดี ปฏิบัติชอบ เฮาก็ค่อยฮู้ ค่อยซึมซับเข้าไป เอาไปว่าเลยได้ไปอยู่นำหลวงปู่ซ่า บ่ไปบ่ได้ เป็นหยังบ่ได้ มันเฮ็ดบ่ถืกนี่ล่ะ เฮ็ดบ่แม่น ครูบา ครูบาขี้ดื้อ พาลอยไปเบิ่งหนัง ต้นไม้พาหัก บัดนี้อายเขา โอ้ย อยู่บ่ได้ ข้อยสิเข้าวัดป่า ข้อยเข้าวัดป่า ถ้าครูบาไป ข้าน้อยก็ไปคือกันแหล้ว ฮอดหลวงปู่ซ่ากักเลยบัดนี้ บ่ไปบ่ได้ นี่แหละว่าบุญมันเคยสั่งสมอบรมมานำเพิ่น เคยได้เพิ่งบารมีเพิ่น มันก็ไปอยู่ใต้อานัตของเพิ่น มันอยู่หมัดของหย่องเท่าเย็นนี่เดียว ตั้งแต่ปี 2511 12 มันโดนมาได้หมู่เจ้าว่า เกือบ 60 ปีแล้ว 58 ปีแล้ว มันก็เป็นจั่งบุญอยู่เด้ ในชีวิตนี่ พาโยมแสวงบุญมาแต่ปี 32 ทั่วเก้าวัดนี่แหละ ในวัดพระโพงนี่ก็มีอาตมาแหละพาหมู่ไปก่อน เพราะว่าเห็นตัวอย่างของคุณพ่ออาคมนันนิเทศ 01 ดอนเมือง ก็เลย เฮาสิเฮ็ดบ่ได้บ่ พาไป พาไป ไปเลยนะ เขาเลยว่าเขาวันปีหนึ่งไปข้ามคลองไผ่ สิขึ้นไปวัดสาขาหลวงพ่อโสภณวัดบึง มันไปข้ามทางรถไฟบาดนี้ รถคันเบอร์ 1 ของพระนั่งแปดเก้าองค์ หลวงปู่คำเป็นประธาน หลวงปู่คำวัดไทยพัฒนา อาตมาก็เป็นรอง แล้วอาจารย์ประหยัดนี่ โอ้ย รถไฟขาขึ้นมาพอดี มันทางโค้งๆ บาดนี้ ตายคักๆ บาดนี้ จะได้ก็ตายเลย หลับตาเลย บาดนี้ ฮ้องได้ว่า รถไฟมา โอ้ย หลับตาเลย นึกว่าเบิดแล้ว รถทัวร์มันขึ้นไปเคิ่งแล้ว หมอโชเฟอร์ก็เฮ็ดหยังบ่เป็นเลย บาดนี้หยุด เครื่องก็ดับพร้อม บาด คนตกสะเพิด ตกตะลึง มันเฮ็ดหยังบ่ถึงเลย พอมันโผล่มาโลดในรถไฟ มันทางโค้งๆ บักสปรินเตอร์น่ะ บักหอบมาเลยน่ะ เบรกอยู่ส่ำหน้าศาลานี่แหล้ว โอ้ย เหงือด มันคือบ่ขาดว่า เมื่อตาเบิ่งเบรกอยู่ของหย่องอยู่หั่น บ้านนายธานีตองผู้สร้าง ผู้อุปัฏฐากวัดนานาศาสตร์ ลาวก็ไปนำ แล้วเป็นผู้ช่วยนายสถานีอุบล แล้วลุกขึ้นตะโกนอยู่เทิงรถไฟ โอ้ย ปกติมันเบรกบ่อยู่เด้หลวงพ่อ มันแล่น 160 กิโลต่อชั่วโมงแล้ววะ นี่ละบุญเฮา ถ้าแม่นบุญเฮาตายเบิด นั่นล่ะพลังบุญ พลังบุญ พลังเมตตาธรรม แผ่เมตตา ถ้าเมาแต่ร้องเพลง เมาตั้งแต่ม่วนหัวเติงหัวเติง ขาดเครื่องเลย เห็นบ่ คณะกฐินอิหยัง เขาก็ตายเบิด นี่คณะแสวงบุญหลวงพ่อนี่บ่ตาย ยังได้มาฮอดซุมื้ออยู่ติล่ะ แต่หลวงปู่คำก็ตายแล้วล่ะวะ ตาย เพิ่นตายดีเด้ เพิ่นได้เป็นเจ้าคุณอยู่ 12 มื้อ เจ้าคุณสันลาด เขามากระซิบว่า หลวงพ่อได้เป็นเจ้าคุณสันลาดเลย หนึ่งหัวน้อยหนึ่ง 12 มื้อเพิ่นก็เบิด อานิสงส์แสวงบุญกับหลวงปู่คำ บุญมีจนได้เป็นเจ้าคุณ หลวงพ่อคำก็ได้ แต่ว่าหลวงพ่อก็ยังเป็นพระครูคือเก่าอยู่นั่นล่ะ แต่ว่าก็ภูมิใจ นั่นเที่ยวหนึ่งที่อุบัติเหตุ เที่ยวสองไปอยู่แม่ฮ่องสอน ไปแจกเสื้อผ้ากับอาจารย์พนมวัดห้วยแก้วสันติธรรม กับหลวงพ่อโสภา กับหลวงพ่อคำผอง ปี 2537 วัดหนึ่งอยู่บ้านกะเหรี่ยง อำเภอปางมะผ้า บ้านเมืองแพม วันอาจารย์สว่างเพิ่นเอามาเว้าภาษากะเหรี่ยงอยู่เรื่อยๆ นั่นล่ะ กุฏิก็บ่มี เพิ่นสิให้พักเพิงหมาแหงน อันเฮ็ดไม้ย้อมผ้านะ มันมีต้นกุงใหญ่อยู่เทิงๆ ใครอยู่รถแล่นบ่ทันฮอด ต้นกุงอันยอดมันหักลงมา ใส่เพิงหมาแหงนนั่นหมุนเอาเหยาะเลย ไปฮอดพอดี โอ้ย ถ้าแม่นหลวงพ่อมาไวกว่านี้นะ แม่นตายเบิดทั้งสี่ เพิ่นว่า สี่ก็คือ หลวงพ่อโสภา หลวงพ่อคำผอง หลวงพ่อพนม สี่องค์ บ่ตาย นี่เที่ยวนี้ก็อัศจรรย์คือกัน วันเที่ยวหนึ่งมาเป็นอีกอยู่วัดเขื่อน วัดป่าโพธิญาณ ไปสังฆทาน จำ พ.ศ. บ่ได้ ไวๆ นี่ล่ะ มัน 7-8 ปีมานี่ล่ะ มื้อนั้นก็เกิดลมใหญ่บัดนี้ ต้นไม้หักใส่ทางก่อนสิเข้าโรงครัวบัดนี้ อาจารย์จอยกับอาจารย์พงษ์วัดปูโยมเพิ่นก็ไปตัดต้นไม้อยู่ รถติดกันเป็นเพิดอยู่ พอได้ตัดแล้วว่าให้เคลื่อน หลวงพ่ออยู่คันที่สาม มีรถบรรทุกใหญ่ดงหอยอะ กระบะแม่ออกก็นั่งเต็มนี่หั่น พอแต่รถกระบะเคลื่อนออกไป ไม้แกลลอนว้าวลงมาต่ำลงช่องอันนี้พอดี โอ้ย เกือบรอดไปคือกัน จนนำถามเราก็ว่า เจ้าอยู่บ้านใดเนาะ อยู่บ้านทงใหญ่ อันฟากดงหอยหั่น โอ้ย เกือบไปเนาะ เจ้าเกือบ แต่มันลงมาก่อนนั่นน่ะ เบิดอดสอด มันไม้แกลลอนมันสิอีหล่าผู้ใดดอก ขอนบักใหญ่ วางลงต่ำช่องว่างพอดีเว้ย นั่นเจ้าว่าเว้าสู่ฟังว่า การเฮาแผ่เมตตานี่มันสิแคล้วคลาดปลอดภัยเด้ แต่มันก็บ่เบิดทุกคนเด้ ผู้มีกรรมหนักกรรมหลายมันก็ตก ก็คือเจ้าอาวาสเพิ่นนั่นซี้เลย ใส่กรรมใส่เวร แต่ว่าคุยกันบางคำมัน เออ ดีแล้วล่ะ ส่ำนี้ใส่มันไปซะ เฮาเฮ็ดจั่งใดมันก็ได้จั่งซั้นล่ะ ต่อไปต่อมาเพิ่นก็นี่ยางสติ๊กแม่นแต่ใดแต่บ่ทันบวชเพิ่นว่า ใส่แต่หัวนก มันเป็นร้อยเป็นพัน มันก็เป็นไปได้ติล่ะ กรรมนี่มันหนีหยังก็หนีได้ หนีกรรมมันหนีบ่หวิดเลย แรงใดในโลกหรือจะเท่าแรงกรรมไม่มี เขาก็ยังว่า มันดูดใส่กันเลย ดูดใส่กันเลย ต้องชดใช้กัน มันเป็นจั่งซั้น เห็นบ่ พระพุทธเจ้า พระพุทธเจ้าเพิ่นก่อนสินิพพาน ย่างไปวันฮอดเมืองกุสินารา บัดหิวน้ำ บาดนี้หิวน้ำ ไปบอกอานนท์ พระอานนท์ ไปเอาอานนท์ ไปเอาน้ำมา เฮาหิวแฮง โอ้ย น้ำมีวังเดียว เกวียน 500 เล่ม มันบดขยี้เป็นขี้เลนเบิดแล้ว ขะน้อย อดอีกจักหน่อย มันสิฮอดแม่น้ำกุกุสานาที ว่าซั่น อดบ่ได้ มันหิวแฮง เพิ่นว่ามันทั้งฮากทั้งถ่ายนั่นนะ พระอานนท์ก็เอาบาตรไปตักน้ำขี้ตม ตักขึ้นมาผัดใสบาดนี้ โอ้ย อัศจรรย์แฮงพระเจ้าค่ะ อัศจรรย์แฮงพระเจ้า น้ำขี้ตมจะได้จั่งใส กรรมเราเองอานนท์ กรรมเราเอง กรรมอะไรพระเจ้าค่ะ เว้าให้ฟังแหน่ อุ้ย อดีตอันไกลพุ้น ชาติหนึ่งเฮาเกิดเป็นพ่อค้า เพิ่นว่า เกิดเป็นพ่อค้าบรรทุกสินค้าสิไปขาย นี่ ย้านมันบ่ทัน ตลาดสิวายก่อน น้ำมีวังเดียว เกวียน 500 บดจนน้ำมันเป็นขี้ตมเบิด งัวมันก็หิวแฮง มันสิปลดให้มันกินก็ย้านเสียเวลา มันสิบ่ทันตลาด มันกินคาแอกกันติ ว่าซั่น ส่ำนั้นมันก็ยังตามเพิ่นจนวาระสุดท้ายเลย นี่กรรม เพิ่นว่ากรรม กรรมทำแล้วมันหนีบ่ได้ดอก ใครทำกรรมอันใดไว้ บุญก็ตาม บาปก็ตาม จะได้รับผลของกรรมนั้นๆ สืบไป เฮาทั้งหลายก็สำรวมในกรรม ระวังกาย กายก็มีขาสองข้าง มือสองข้าง อย่าไปแนบประกอบใส่พ่อใส่แม่เด้ กรรมมันหนักหน่วง แม่ออกหนึ่งมันเชิญพ่อใหญ่บุญหออยู่บ้านอ่างประดู่ ช่องเม็กนั่นมาเล่าอยู่ในเงี้ย เดี๋ยวนี้ลาวตายไปแล้ว ลาวไปอบรมอยู่ในยมโลก เขาเอาไปตั้งแต่ 5 โมงแลง ตี 4 เขาก็มาส่งแล้วว่ะ ไปอบรมพุ้น ไปเห็นอีนางหนึ่งมัน ตีนมันใหญ่ข้างเดียว อันเจ้าเกิดอยู่ไสล่ะนาง เกิดอยู่บุณฑริก ขาเป็นหยังคือใหญ่ข้างเดียว แต่ข้อยเป็นมนุษย์ ข้อยไปแนบพระตีนใส่แม่ข้อย มันจั่งเป็นจั่งซี้ แล้วว่ะ เจ้ากลับเมือแล้วบอกมนุษย์แหน่เด้อ อย่าสิไปสร้างบาปสร้างกรรมกับพ่อกับแม่ มันหนักหน่วงแฮง ลาวก็ลากตีนลาวใหญ่ปานกระด้งลง ค่อยตะลูดตะลูดไป ใหญ่ข้างเดียวติ นั่นกรรมเวรเพิ่นว่า ถ้าไปเฮ็ดไว้มันแก้ยาก เพราะฉะนั้นเฮาจั่งตั้งสติดีสำรวม แม่นเพิ่นสิด่าเฮาแหน่ แม่นสิกินสกปรกแหน่ ก็พ่อแม่เฮานั่นล่ะ เพิ่นสร้างให้เฮาเกิดมา เฮาก็เคารพเพิ่น เฮ็ดนำเพิ่นดีๆ มันก็สิได้บุญได้กุศล เว้าไปแล้ว โอ้ย หลวงปู่ชาเพิ่นก็เลี้ยงแม่เพิ่นนี่ จัดอาหารให้ซุมื้อซุมื้อ ไปเทศน์ให้ฟังอิหยัง เอามาบวชเป็นแม่ชี เมื่อเบิดชีวิตไปเพิ่นก็เฮ็ดเป็นภูเขาเผาให้ม่วงสางบอดซุมื้อนี่ล่ะ จนพ่อใหญ่หนูผีว่า "พ่อใหญ่เล่นเฮียน้อย" แล้วว่า แล้วเว้าประชดพระนั่นน่ะ "พ่อใหญ่เล่นเฮียน้อย" เพราะว่าสานเข่งแล้ว เอามัดปากมันลงแล้วก็ พวกอาจารย์อยู่ ม.ราชภัฏก็เอาสีมาทา ก็เอากระดาษหนังสือพิมพ์มาปิดๆ เอาสีมาทาเป็นก้อนหิน กองขึ้นกองขึ้นเป็นภูเขาน่ะ พู้นแต่ปี 2518 เฮ็ดให้เพิ่นก็เบิดไป มาหลวงปู่เหลี่ยมซุมื้อ หลวงปู่เหลี่ยมนี่เพิ่นเอาโยมแม่เพิ่นมาบวชนำ บาดนี้โยมแม่เพิ่นตาย แม่ชีมาบอก ฉันแล้วว่าเนาะ มาไปนำแน่ ก็ไปสององค์กับเพิ่น ไปฮอดศาลาบ้านแม่ขาว ศาลาหลังเก่า หลังสร้างซุมื้อนี้บ่แม่น อาตมาก็จักไปหาหยังดอก ก็อยู่ทางหน้าศาลา แม่ชีเพิ่นเอาศพแม่ใหญ่นั่นไปใส่แคร่ไม้ไผ่ไว้ แล้วก็เอาผ้าขาวปกไว้ บัดหันกลับมา ตกตะลึงเลย หลวงปู่เพิ่นกราบโยมแม่เพิ่น เราได้เป็นเจ้าอาวาสในวันนี้ก็เพราะท่านผู้นี้ เรามีหน้ามีตาดังระดับโลกก็เพราะท่านผู้นี้ มันบ่แม่นธรรมดาเด้ แต่อาตมาบ่ค่อยเว้าเด้ ตอนหลังๆ มันจั่งอยากเว้าว่า ปกติเพิ่นห้ามพระไปกราบผู้หญิงเด้ แต่นี่เพิ่นก็ตายแล้ว เพิ่นกราบพระคุณ เพิ่นจึงได้เจริญรุ่งเรืองมาจนได้ปานนี้ ผู้เฮ็ดกับแม่นี่คืออาจารย์ของ หลายคนสิฮู้อาจารย์ของ เกิดปีเดียวกันนี่แหละกับหลวงพ่อ ลาวเก่งขนาดได้เรียนจบ ม. 8 สามารถแปลอังกฤษเป็นไทย สามารถแปลเทศน์หลวงปู่ชาหยังได้ แต่แล้วลาวไปอยู่หัวหิน แม่ก็สุดยอดคือกันนั่นล่ะ คุณนายตกกระป๋อง พ่อเป็นนายตำรวจ มือสอบสวนอันดับหนึ่งของอุบล อุบลภาคใด ภาค 4 หรือภาคใด เขาขอตัวไปสืบ เขาฆ่าปลัดเวียงป่าเป้าอยู่เชียงราย สืบก็บ่สืบได้คดี ก็เอาเมียลาว เพราะเมียลาวก็งาม ถิ่มเมียผู้เก่า ก็เลยตกกระป๋อง อาจารย์ของก็เรียนบ่จบ ก็เลยมาบวช บวช อู้ เก่งแฮงเลย หลวงปู่ชามรณภาพแล้ว คณะสงฆ์หลวงปู่จันทร์ก็ว่าให้แหน่ หนีไปอยู่ปักษ์ใต้ โอ้ย นายกทักษิณนี่ไปเป็นลูกศิษย์เด้ เก่งแฮง บรรยายในสถาบันต่างๆ มหาวิทยาลัย แต่แล้วแม่ไปอยู่นำ แม่ก็คือแม่ล่ะ ไปหาตั๋วเอาเงินนำเขาไปวัดนั่นแหละ เลยไล่แม่หนี แม่ก็สาปแช่งไว้ ผลที่สุดก็เลย การเมืองทำผิด นารีพิฆาต มีนางหนึ่งคนปักษ์ใต้มาทำท่าเลื่อมใสดี ก็ไปเทศน์หม่องใดก็มานั่งอยู่หน้าธรรมาสน์นี่แหละ ไป ก็มาสาวเอาความลับนำแม่ใหญ่พ่อใหญ่ผู้ใจบุญมาจั่งหันซุมื้อ เขามาหลอกเอาความลับ อาจารย์เพิ่นประพฤติจั่งใดแน่ เพิ่นเป็นจั่งใดแน่ มันก็ติ๊ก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  ข้อมูลได้เบิด ผลที่สุดมันก็แฉออกมา ก็สึกโดยนิตินัย เซ็นว่าลาสิกขาแล้ว เลยเปลี่ยนผ้าเหลืองออก นุ่งชุดนักพรต ก็ไปอยู่สวนน้ำทักษิณ แล้วก็เป็นมะเร็งลำไส้ก็ตาย เอาไปเผาอยู่อำเภอโป่งน้ำร้อน เขาหอม หม่องพาทัวร์เข้าวัดไปนอนอยู่หั่น นี่แหละ ผู้เฮ็ดกับแม่เฮ็ดบ่ดีมันก็บ่ยืน ทั้งๆ ที่เรามีความรู้เก่งสามารถบรรยายธรรมะ แต่แล้วก็ถึงความหายนะ ผู้เฮ็ดกับผู้ให้กำเนิดนี่มันบาปรุนแรงเด้ ขนาดหลวงพ่อโมคคัลลานี่ก็ยังถูกฆ่าอยู่ 500 ชาติเด้ เพิ่นตีแม่เพิ่น พ่อเมียเพิ่นยุ เสียเมียก็เลยได้ฆ่าแม่ แต่บ่ก็บ่ตายเด้ แต่ก็มารับกรรมรับเวรอยู่ 500 ชาติ มาเป็นพระอรหันต์แล้ว เหาะเหินเดินอากาศ ดำดินบินบนไปได้เบิด แต่ว่าหนีโจร 500 หนีบ่หวิด เขาตีเขาทุบจนกระดูกมุ่นปานข้าวสาร เพิ่นก็มรณภาพ นิพพาน นี่เรื่องบาปเรื่องกรรมเรื่องเวร มันยังใหม่เอี่ยมอ่องยังขนาดอยู่ จั่งว่าเฮามาบำเพ็ญบุญโดยการปฏิบัติธรรม สุดประเสริฐได้เกิดมา ได้ปฏิบัติธรรมเนี่ยเป็นงานอันประเสริฐ เฮาควรภาคภูมิใจ แล้วก็เฮ็ดไปเรื่อยๆ ปฏิบัติไปเรื่อยๆ แม่นเฮาเลิกจากวัดแล้ว เฮาก็ไปปฏิบัติเอาที่เฮาเคยนั่งสมาธิเดินจงกรม เฮาก็ค่อยๆ เฮ็ดไปเรื่อยๆ เรื่อยๆ สักวันหนึ่ง บุญบารมีมันอินทรีย์แก่กล้า มันก็สิสามารถบรรลุธรรมะ ดวงตาเห็นธรรมคำสอนของพระพุทธเจ้าเลย แม่นเฮาบ่ได้บรรลุในพระเจ้าองค์นี้ พระศรีอริยเมตไตรก็สิมาตรัสอีก เฮาก็สิได้เกิด ได้ปฏิบัติธรรมนำเพิ่นอีก ก็สิเป็นคือกันกับพระอรหันต์เจ้าทั้งหลาย บ่ได้ฟังหน่อยเดียว ทะลุปรุโปร่งฮู้ไปหมด เพราะว่ามันสั่งสมมาพอแล้ว มันก็เป็นไปจั่งซั้น มันบ่ได้สูญหายไปไสดอก มันเป็นบุญแบบบารมีอิหยังต่างๆ หลวงพ่อนี่เชื่อคัก เชื่อเรื่องบุญกุศลคุณงามความดี ควรสิอันตรายก็บ่อันตราย มันก็พอได้เป็นไปอยู่ พอได้เชื่อมั่น จั่งว่า แต่เว้าเรื่องบุญน่ะ เชื่อแบบว่าชนิดว่ามันเป็นพลังชนิดหนึ่งที่สามารถที่ให้เราเนี่ยแคล้วคลาดปลอดภัยไปดีถึงสุขใจ เนี่ย เพราะฉะนั้นจั่งว่า ให้เฮาเชื่อมั่นในธรรมคำสอนพุทธเจ้า มันบ่ได้ล้าสมัย มันบ่ได้ล้าหลัง แต่ว่ากระแสโลกมันมาแฮง มันมากบ ลูกหลานเฮาก็เลยมองบ่เห็นคุณเห็นค่าของการมาวัดปฏิบัติธรรม หาว่าเป็นคนคือคนอิหยังไปทั่วทีปทั่วแดนไป แต่ว่าบุญอิหยังบาปมันก็ยังใหม่เอี่ยมอ่องอยู่ เฮาเห็นคนในโลกที่ตายเกินกาด สัตว์โลกตายเกินกาด ก็เพราะบาปกรรมมวล เฮาเฮ็ดอิหยังไปทุกอย่างมันบ่ได้หดหายไปไส เพราะฉะนั้นจั่งว่ามื้อนี้มาเว้าธรรมะสู่ฟัง ภาคปฏิบัติมันก็ต้องมาปฏิรูปในตัวเอง เพราะเฮามันมีพร้อมเบิดแล้ว อุปกรณ์บ่ได้กู้บ่ได้ยืมบ่ได้เช่าบ่ได้ขอผู้ใดเลย ก่อนมันสิเสียไปเฮ็ดหยังบ่ได้ ขาก็ก่อนมันสิย่างบ่ได้ มือก่อนมันสิกราบบ่ได้ ปากก่อนมันสิสวดบ่ได้ เฮาก็ฟ้าวเฮ็ดเอาซะ เพราะว่ามันมาอยู่ในวัย วัยชราแล้ว วัยสุดท้าย ปัจฉิมวัย วัยสุดท้าย สิมาเว้านำแต่บอกว่ามันสิช้าค่ำทางใด ถ้ามืดแล้วอันตรายมันร้อยแปดพันประการ เฮาต้องรีบเร่งแหน่จักหน่อย ใส่ใจปฏิบัติธรรม ให้กำลังใจตัวเอง ขออนุโมทนาบุญกุศลและคุณงามความดี ที่เฮาได้มาบำเพ็ญขึ้น จงเป็นพลวปัจจัย ให้เฮาได้สัมผัสพระธรรมคำสอนของพระพุทธเจ้าด้วยกันทุกท่าน